Hi, good morning guys. Sawadee krap. Now I am in Rayong, Thailand at the Bonsai Garden Resort of Meng Bonsai with the fellows from Bonsai Wiring Club. So this is a nice garden resort owned by Meng Bonsai. He has 8 rooms here to rent. This is a very nice location. It's about 3 hours drive from Bangkok. The direction to go to Pattaya. I'm sure you know Pattaya. And it is about 1 hour drive from Pattaya. And very cheap, I would say. It's only less than $20 a night. Very nice, and you can enjoy bonsai here. So just in case if you are coming to Pattaya, highly recommended to stay here. You can contact Meng Bonsai directly. So we are preparing a demo today. There's a lot of trees we are going to work on. He has a big collection of Pemphis, nice material, but the only thing is that the material is not really well designed, not well explored to get the right character of Pemphis. So they are going to have we are going to have a lot of work today. So I just showing around the garden. So he also has casuarina. And Premna and Pemphis. This is the ones we are going to reposition. And this is the receptionist. And wow, this is a great honor of the welcome poster. But there's one thing I don't really like it. Okay, wait a moment, I want to change it. Where is the tape just now? Excuse me. The tape. Just 1 second. There's one thing. Yes. Yeah, where's the tape? I need the tape. 1 second. I need to do something. Yeah, this one. Okay. Sorry, thank you. There's one thing I want to change. Just 1 second. Tissue paper. Tissue roll. Okay. Yes. Oh, where's the tissue? Can I have the tissue? Sorry, thank you. 1 second, can you help me? Here. Take like this. Yeah, okay. There's one thing I don't like it. I don't like it. No master. No master. Oh, I hate master. There's already more than enough out there. Okay. Wait. Yes. Yeah, master is covered by tissue paper. Yeah, covered by toilet paper. I don't like master. So we
cover the master with the toilet paper. Okay, anyway, but black sisal is okay. Okay, so thank you. Thank you. Sorry. So I already changed. I don't like the master. So I covered the master with the toilet paper. There's already too much master out there, so more than enough. Yes, just cover it. No master. But the black Jesus sign is okay. Okay. Hi, Juan. Good morning, Juan. So we have fun here. So we had the great dinner last night. We had party, drinks, barbecue. Okay, so I'm going to show you around. Yes, this is the stage where we had live music yesterday, and our friends are preparing for the demo session. So see, they have poons with koi. Yes. Say hello. This is Meng Bonsai. He is the owner of this resort. Hello. Hi. Everything okay? We are ready to go. Welcome to Rayong. He said that anytime you come to Pattaya, you should stay here. It's a hike recommended. Discount for Bonsai fellows, right? Yes. Special discount. Okay. Yeah, he has a lot of Pemphis, and we are going to work a lot because basically the Pemphis, the way they are designing, is not really exposing the character. So there will be a lot of restyling, refinement. That's I'm going to talk about today. You see, it's too dense, too many leaves, and we are going to talk about this. See, this is a nice Pemphis. Okay, are you ready, guys? Ready to go? Ready to go? Okay, come on. Come on, come on. Yes, we are going to start. Are we ready to go? Hello. Hello. Yes, yeah, say hello. Say hello. Hello. So today I will start with this blackwood. I don't know what they call it, the Latin, anybody know the Latin name? From Thailand called what? It's ivory? Is it ivory? Yes. It's ivory? Yeah, they call it the ivory. Thai say tako. Tako. Yeah. Okay, whatever. Maybe somebody can help me for taking okay, the video. Help. Yeah. Come on in. This is the life, huh? So, yeah, this is the life. She know very well. Like so many times. Yeah. Yeah, you have... you used to do live show? Yeah. Live non-stop. But not tiger show, huh? It's a life like a show. Huh? Okay, we start? Yeah. Alright. Okay. Okay, just a moment, please. Yes, please. Yeah, you can sit down. Be the music group and friends. Welcome, Mr. Robert, to our Bonsai Garden demonstration doing Bonsai together with answering the question about growing bonsai, be the beauty group. Thank you so much. Thank you. Maybe later, Meng can help me to do the translation. Yeah. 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 Maybe together with chat. Yeah. Yeah. You can help, and then visit also can help. Yeah. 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 Okay. So this morning I will start with this tree. It looks like this is already a finished bonsai.
Mr. Robert บอกว่าไม้ต้นเนี้ยเหมือนมันเป็นไม้ที่ใกล้จะจบแล้วฮะแต่เขามีบางสิ่งบางอย่างที่ต้องการเปลี่ยนแปลงแล้ววันนี้ก็จะมาพูดถึงมันในรายละเอียดการเปลี่ยนแปลงตัวนี้ครับ Why I want to talk about this because I see that there is a mindset problem the way you are designing bonsai so the first thing I want to do is that I want to change your mindset about how to design a good bonsai ก็เขาเหมือนบอกว่าเหมือนมีจินตนาการบางอย่างที่ต้องการให้เราคิดตามของไม้ต้นนี้ครับคือจินตนาการในการออกแบบครับ every time if I go somewhere to give a lecture or doing making a demo the first thing I always do is that I observe the bonsai they have and then I try to find what is the main problem of the area ก็คือเขาบอกมีบางสิ่งบางอย่างก็เป็นเรื่องใหญ่สำหรับพื้นที่ของเราในเมืองไทยฮะที่เขาต้องการชี้แนะนะฮะมีก็คือเป็นตัวหลักในสิ่งในการทำบอนไซอ่ะครับกับในการออกแบบด้วย Yeah I think I'm not coming for doing demo because I don't really like demo you know demo is just a show a show off and I think it is not theI think demo is not a purpose. It's, we are not going to show off. But the important thing is that I want to give something that you can learn something that to improve your bonsai. I think it's more important than see how I do the demo. คือคุณโรเบิร์ตเขาบอกว่าเขาไม่ต้องการมาทำการเหมือนว่าสาธิตการทำบอนไซฮะแต่เขาต้องการมาช่วยเราในการเหมือนว่าให้เรียนรู้สิ่งที่ถูกต้องประมาณนั้นนะครับSo if I look around here, you have a really nice material, like, especially the Pemphis. But the problem is that you do not explore the character of Pemphis. You do not really, how to call it, to design the Pemphis looks like a tropical tree with the strong character. เท่าที่เขาดูเป็นวัตถุดิบที่ดีเยี่ยมนะครับแต่ขาดในการดีไซน์ที่เหมาะสมกับวัตถุดิบนั้นๆนะครับที่จะทำให้เป็นบอนไซที่ดีก็เป็นจุดเด่นจุดหนึ่งเขาต้องการโชว์จุดเด่นของไม้ต้นๆแต่ละต้นของเทียนทะเลนะครับไม้ธรรมชาติของเทียนทะเลใช่ Yeah because this is a mindset problem see the way you design the pemphis you are still trapped in the mindset of conifers like junipers like thymeyou see so this is the way you the problem you have in your mind เขาบอกเหมือนเราออกแบบมันจะเหมือนเป็นทรงเหลี่ยมเกินไปนะฮะหรือเหมือนจูนิเฟอร์ครับมันไม่ใช่สไตล์ของเทียนทะเลครับที่เราทำกันอยู่ and then you design your pemphis with too much dense too much foliage a lot of leaf so you cover a lot of good lineYou cover the main character of the tree, and there is a lot of main character, the line character, the structure. You don't see it, so you only see a very dense, very big foliage. คือเขาบอกไม้ที่ทำอยู่ตอนนี้ของคนไทยอะฮะมันกิ่งใบมันเยอะเกินไปมันไปบดบังความสวยงามของลำต้นที่แท้จริงของต้นไม้ครับ And another thing is that.You always try to make a canopy, a triangle with the canopy. That's also the main problem. It's a mindset. So when you design your pemphis, you always have the mind here, how I can design the round foliage with the canopy in triangle. That is what we want to go into change today. คือเราก็บอกคนไทยก็คือทำไม้ก็คือเป็นทรงเหลี่ยมเกินไปฮะเน้นในการทรงเหลี่ยมเป็นยอดแหลมในตรงนั้นนะฮะคือไปเน้นตรงนั้นหรือเป็นทรงเหลี่ยมอะไรนั่นหรือทรงเหลี่ยมฮะคือไปเน้นในตรงนั้นมากเกินไปครับเป็นทรงทางคว่ำนะวันนี้เขาจะดีไซน์บอกจุดเด่นดีไซน์เปิดช่องให้ดูนะ Yeah so that's why a lot of pemphis here it looks like junipers like pine ก็เหมือนทะเลที่นี่มันมองเหมือนกับต้นสนหรือจูนิเปอร์มากกว่าที่จะเป็นเทียนทะเลครับไม่ได้ไม่ได้ส่วนนั้นเปิดมาแล้วนี่อันนี้ลบได้อันนี้ too small
So in your okay. So in your mindset, you always try to have this kind of trunk. So this you always try to make a trunk, and then you always start the branches in this kind this way, and then you try to make a triangle. This is the problem. เขาบอกก็คือส่วนใหญ่แล้วก็คือทำเป็นรูปสามเหลี่ยมสามเหลี่ยมอะฮะมันก็คือเป็นนั่นคือปัญหาที่พบเห็นอยู่ครับลบๆได้หรือเปล่าแต่งลบเดินแล้วมาเอาแปรไอ้นี่เมื่อกี้ที่เอามาซิกเก็ต then every material you try to design the same wayคือวัสดุที่เรามีเราทำตามแนวทางนี้หมดครับที่พูดเอง and then also another important structure I see the one of the biggest mistake I would say you always try to make the branch the angle either horizontal or going down so it's always like this if you look and see so most of the structure the branches you will do in this wayAnd then become a triangle. คือเขาบอกเราทำกิ่งตกมากเกินไปฮะที่พบเห็นนะฮะส่วนใหญ่จะเป็นทรงอย่างนั้นกิ่งตกแล้วก็เป็นทรงสามเหลี่ยมครับ This is the character of conifers. This is not the character of a tropical tree. เขาบอกเป็นไม้อะไรนะถ้าทำเป็นแบบนี้ทำไมมันไม่เป็นไม้แต่ไม้ทะเลของธรรมชาติมันไม่เป็นธรรมชาติของไม้ชนิดที่เป็นเทียนทะเลเมื่อกี้ก็บอกเหมือนอะไรนะที่ทำออกมาถ้าเป็นแบบนี้มันจะเหมือนกับต้นคูนิเฟอร์คูนิเฟอร์คูนิเฟอร์ต้นเมฆก็พิคอลต้นสนอะไรนะต้นทายเมฆก็พิคอลนะครับ so for tropical treeI will talk about this later I always repeat this in many occasionsThe tropical tree is always open. Yeah, it's not on in like this like one line. Okay, and then also the branch for tropical tree, the branch is always going up because we have a lot of sunshine. So it's going up, and then if you want to make it look old, and then you're going down like this. You see, she should be going up first and going down. Don't do the structure, the branches of tropical like this. If it looks like pine, it looks like conifers.ก็บอกว่าถ้าเป็นไม้เมืองร้อนนะฮะแสงแดดมันจะอยู่ค่อนข้างแรงจะอยู่ด้านบนมันทำให้กิ่งชี้ขึ้นไปข้างบนก่อนก็คือกิ่งจะขึ้นข้างบนแล้วก็พอมันอายุมากๆกิ่งก็ถึงจะตกลงมันต้องขึ้นบนก่อนแล้วค่อยตกลงไม่ใช่ลงตั้งแต่แรกนะฮะคือมันต้องขึ้นบนก่อนเพราะแสงแดดมันค่อนข้างแรงเราเป็นที่การไม่เมื่อกี้ที่บอกที่เอามาโอเค So what I want to explain is the basic. ไว้สดเจอกันแล้วผมเนี่ยเวสต์ทูลนี่เรื่องนี้ไม่ไกลนี่อะไรกันเองแล้วเห็นไหมลายผมมาก็ได้ดีMarker. Yeah,
So what I want to explain is the main character between let them do it. You read the translation because it's very important. Yeah, because this forget about it. So I want to explain you the main difference between conifers and tropical. This is very important. เขาก็จะอธิบายถึงตัวหลักของตัวเมื่อกี้ก็บอกคอนิเฟอร์นะครับกับไม้เมืองร้อนใช่ครับไม้ธรรมชาติไม้ธรรมชาติครับเอกเปลี่ยนเลยเอกเดี๋ยวลูกไม่ออกเดี๋ยว so the main difference between the conifers and tropical is that for only conifers of course with some exception but the only conifersThey have what we call it the apical dominant. So the trunk or the branches, it always grow in one the line, and then left right. So this is the character of conifers. Conifer is like pine, juniper, the needle leaf. ก็คือตัวนี้ก็คือเหมือนพวกที่ตระกูลสนนะฮะไม้ตระกูลสนก็คือลักษณะกิ่งก็คือจะประมาณที่คุณโรยเขาวาดอยู่ครับ But if you go with we are living in the tropical climate and what we are doing our bonsai mostly are tropical species.So if you go around to look at the nature of the tropical tree, you don't see a tropical tree with apical dominant with the triangle shape. No. คือเขาบอกถ้าคุณลองสังเกตดูตามธรรมชาติถ้าเป็นไม้ร้อนๆนะลักษณะกิ่งมันจะไม่เหมือนกับตัวคอนิเฟอร์ตัวนี้ครับมันจะขึ้นกระจายออกมามันไม่เป็นมุมลักษณะSo for tropical tree, it also break, you know, it also always break. It's open. มันจะแผ่กว้างออกฮะถ้าเป็นไม้เมืองร้อนครับจะแผ่กว้างออกตรงยอดนะ Then you don't see a triangle canopy. It's always open. ก็จะไม่เห็นเป็นทรงสามเหลี่ยมนะฮะก็จะเป็นเหมือนไม้ทรงYou see, so you listen to his translation. So I stop this. Okay, so the way you are designing your branches, also you need to break it. Okay, you need to break all the branches. It's not with one line. Okay. Yeah. So.For your tropical tree, don't do this structure. Yeah. Okay, you need to make the structure which is breaking out open. ครับครับก็คือเขาลักษณะก็เหมือนที่อธิบายตัวนั้นนะครับก็คือพยายามทำให้มันยอดเหมือนทรงบูมทรงกว้างนะครับข้างบนครับ And then especially for tropical tree, you want to make the bonsai looks very old. So if you want to make your bonsai looks very old.Do not cover it all with the dense foliage. You need to see to show the structure. เขาบอกว่าถ้าเราต้องการทำให้บอนไซเราดูเหมือนไม้ที่มีอายุมากๆเราอย่าทำให้มีกิ่งเยอะๆต้องมีการอย่าทำให้มีใบเยอะๆต้องมีการโชว์กิ่งแล้วก็ใบไม่เยอะมากครับต้องให้เห็นของให้เห็นของกิ่ง Yeah, look at your pampas. You cover everything. You don't see the structure, so that it doesn't look like a big tree.มันจะดูเหมือนโอ๊ตตัวอย่างเทียนทะเลที่เห็นในนี้ก็คือบอกว่าใบมันเยอะเกินมันปกคลุมลำกิ่งไปหมดนะฮะแล้วก็ดูไม่เหมือนไม้อายุมากๆครับ You need to open the space open the void open the space with a lot of contour to show the structure then it will look very good เขาบอกให้เราเปิดช่องไฟฮะพูดง่ายๆคือเปิดช่องไฟในภาษาบอนไซเราให้เปิดช่องไฟให้มากขึ้นครับOkay, I will talk about this later about the pampas. Okay. Now I want to start with this. เดี๋ยวเรามาเริ่มกับไม้ต้นตะโกต้นนี้เลยนะครับ Why I start with this? Because this is also a mindset. Because you choose this front. Why you choose this front? Because you want to make a like an S shape, normal. You know, always you want to create a like this. So you see, like this.
And then you want to create a triangle again because you try to make the canopy again. ก็บอกว่าเรามาเลือกเล่นตะปูทรงด้านเนี้ยก็คือมันเหมือนกับทรง S เป็นทรง S เกินไปแล้วก็เหมือนสามเหลี่ยมเกินไปครับ This is mindset because you want to create front you want to create front okay ก็แปลว่าเราต้องการจะเห็นหน้าไม้ให้เปิดครับ It is like passport though like passport So this is this is also the very important thing I want to change the your mindset. So don't make passport bonsai. Yeah, make selfie bonsai.ใช่ไม่ใช่ทำไม้แบบรูปถ่ายเราไปจำรูปถ่ายในหนังสือในหนังสือญี่ปุ่นมาเนี่ยเราทำตามรูปถ่าย Yeah because when the lady take a selfie it's not like this no it's always with action with meaning with expression okay so how to do that so forget about the front is not here the front can be here the front is the angle okayThe front is the angle where you want people to look at you, not the front here. The front is the angle you want people to look at you. So this is my front, but this is also my front because this is the angle I want you to look at me. Okay? So front is not always here. You get my point? คุณโรเบิร์ตเขาบอกว่าบางทีเราถ่ายรูปอะเหมือนกับว่าเราพยายามจะโชว์แต่ด้านหน้าโชว์แต่ด้านหน้ายืนถ่ายรูปแบบธรรมชาติคือยืนตัวตรงอะบางทีต้องมีแอคชั่นเลยไม่ใช่ตามคนยืนนั้นก็จะมีแอคชั่นท่านู้นท่านี้ให้ดูท่าท่าเช่นเดียวกับบอนไซเขาเป็นอย่างบอนไซก็ไม่จำเป็นเพราะว่าดูตรงๆบางครั้งก็มีดูด้านข้างดูหลายๆมุมให้ดูสวยได้อย่าไปคิดว่าตรงนี้ต้องคือด้านหน้าอย่างเดียวครับ So this is the front you try to make the shape the S but you forget the angleเขาก็บอกว่าเราให้โชว์เหมือนตัว S เกินไปเขาไม่ได้ถึงมุมไม่ได้ถึงมุมของไม้ครับ So now I want to show you there is one angle look much better เขาก็จะวันนี้เขาจะโชว์ให้ดูว่ามุมที่มันสวยที่สุดอยู่ตรงไหนครับ I will not cut anything I will not change anything เขาก็จะไม่เปลี่ยนอะไรจะไม่ตัดอะไรครับ I just change the angle เขาแค่จะเปลี่ยนมุมของไม้And then you will see that the tree will have very good movement. แล้วก็จะเห็นการเคลื่อนไหวของไม้ที่สวยนะครับเส้นลาย movement นะครับที่สวยงาม Look at this. I will show you. คุณโรเบิร์ตกำลังหมุนตำแหน่งที่มันจะสวยที่สุดให้เราดู See that? Now the treeSee, now the tree you have very dramatic movement, and then the tree have movement, have the dynamism, have the action. So it's not the same. It's just like this. Okay. So this is the tree like this. So you put the front here, but when I change, you see there's a meaning, there's the action, there is something, you know. But here, it's nothing.But if I change like this, the same body, but when I change the angle, the tree looks very nice with the movement and going up. Yeah? You got my point? So I don't need to change anything. I don't want to cut anything. But if you want to improve, it depends. It's up to the owner. But if I want to enhance or to emphasize the movement,I will take this off, and then the movement is very strong. ก็คือคุณโรเบิร์ตบอกจะตัดกิ่งนี้ออกนะฮะถ้าหลังจากเปลี่ยนมุมไม้ก็คือแต่วันนี้ยังไม่ได้เปลี่ยนให้ดูนะฮะก็คือโชว์ให้ดูก่อนเฉยๆว่าก็คือหน้าไม้คืออยู่ตรงมุมนี้แล้วก็มีการตัดกิ่งนี้ออกครับ See, but I don't want to cut this because the owner is up to him. I know. Yeah, but you see, if you cover this, you will see. You
เอาเอาเอาผ้าคุมก็ได้เอาผ้าคุมไปก่อนแล้วค่อยตัดเอาผ้าคุมก็ได้นะผ้าคุมไม่ดูว่ามุมนี้ไม่มีHow different angle can improve your bonsai? เขาบอกเขาต้องการโชว์ให้เราดูเฉยว่าการเปลี่ยนมุมมองของต้นไม้ก็ทำให้ไม้สวยงามงามขึ้นอยู่นิดหนึ่งนะครับ So go home, yeah, go home to look at your bonsai. Try to see from a different angle. Believe me, you will find your bonsai look much better from different angle. เขาบอกว่าให้เรากลับไปดูต้นไม้บอนไซของเราแล้วลองไปยืนดูในมุมต่างๆลองขยับมุมดูนะฮะเดี๋ยวเราจะได้มุมที่สวยขึ้นมากครับโอเค any question yes any other branches that you want to yes I think this is the first thing I would cut it if this is my tree the first thing I would chop it because then there is no crossway it's not a, it, like you are driving there is no red light it's like a motorway and then you know then this the flow is very nice and thenhere in between, I will open a little bit so that I will make a gap. So I will not in this one line. Okay, I will make the track in and out. Okay, more empty space. Because empty space is very important to improve the movement. What about the branches in the back? The branches, I will cut no, it short. No, in the back. On the back, over yeah. there. Right. I will chop it a little bit shorter. It's all shorter. Okay, this all shorter because on the back you don't need it. You don't need it so long. Here also, you see from there, this is like in one line. So I will cut a little bit inside also. So all the silhouette.It will in and out. It is irregular. Okay. So when it is irregular, then it looks very natural. เขาบอกว่าด้านนี้มันก็ดูเป็นเส้นตรงเกินไปครับเส้นนี้เส้นตรงเกินไปเขาก็พยายามจะตัดกิ่งเบาเข้าเบาออกให้มันดูเป็นธรรมชาติตัดดูเลยได้ไหมครับเหนือ Okay. Yeah, I don't want to chop this. I mean, I don't want to chop this. Because there are more important tree you want to work on. So this one I just want to tell you. Because this is one of the ไม้ประมาณ10ต้นที่จะต้องทำก็เลยต้องไม่ทันคุณเล่นไม่มีอยู่ตรงไม่ได้ตัดตรงนั้นก็คืออยากดูจังหวะไม่ได้เปิด I don't need to draw. I think you can imagine thatthis is already the angle เขาบอกว่าเขาอธิบายให้เข้าใจแล้วเราก็สามารถจินตนาการได้แล้วล่ะณตอนนี้ฮะ Yeah, cut it shorter then because it's already done it's already finished you just chop this and then make it shorter and it's done เขาบอกอย่างที่เขาอธิบายอ่ะเราสามารถทำเองได้แล้วก็คือเขาบอกว่าให้เราหนีตรงไอ้เนี่ยตรงบูมเราอ่ะนะตรงของมันทางความอ่ะ you can compare you can see it's okayYeah, you can see. I show you. Look at this. See the movement. Okay. Yeah. Now you can see the difference. So when you design a bonsai, the first thing you need to find out is the body line. Okay. Whatever the bonsai, when you start, try to find the body line. Not try to find the front.Okay, so like for instance, this is my body line, like this. So don't try to think this is my front, because if you think this is my front, your imagination is stopped, is blocked. Yeah, you can. เขาบอกว่าอย่าพยายามจะดูเฉพาะด้านหน้าฮะให้ดูเส้นลายของโครงสร้างของต้นไม้ฮะอย่าคิดว่าจะตรงนี้เป็นหน้าอย่างเดียวต้องดูโครงสร้างของมันที่มีเส้นลายเส้นที่สวยงามอะฮะเส้นของลำต้นให้ดูตรงนั้นเป็นสิ่งแรกครับ But if you try to see the angle, okay, angle, then you try to find what is the nice angle with this body line, and then you will try to find the angle. Do you mean? So the front is no more here, but my front is here. This is the angle, and then you can have a very nice view. เขาให้ดูมุมที่สวยงามครับโดยเฉพาะด้านหน้ามุมที่สวยงามมันอยู่ด้านข้างถ้าด้านนี้มันไม่มีมุมด้านหน้ามันไม่มี Okay. Any question?มีคำถามไหมครับ
we can talk about this later. Okay, we walk, we take off, and then we change with the where's the other one, the second one. The second one is I told you. We can wait there. Maybe I can also talk about this one. Let's take it. So we have two. We have so many trees to work on. So don't worry. ต้นนี้ผมเผยได้ตัดแม่ร่มตายซี่ไหม Is it okay? Many yes, people? Okay. Many? Ah, okay. Good. Robert, yes? Yes, bring it. Yeah. Yeah. ดูเท่าไหร่อ่ะ 48 อะไรเนี่ย 48 Okay. รวมผมด้วยไหม นี่รวมไม่รวม เราเองนี่ไม่ได้ This is multi-gear. I just wondering why this multi-gear can... ไปวิชิตไปทานสแลตเตอร์เร็วๆ วิชิตมาก่อนเดี๋ยวค่อยดูดจริงๆเลยไลฟ์สดนะเดี๋ยวไม่รักเลยไม่รักแล้วใช่ไหมเมื่อกี้คุณผมก็สเน็กฟิตๆ Yeah, I didn't I just know I just going around and I see that the multi-gear is dying, but and then I just thinking that maybe then people think okay what to do, it's dying, you see. So I want to tell you that any bonsai, any material can change into a very nice bonsai, okay? And then this tree is just like in nature. When part of it dead, and then it will go through a transformation process. So I want to show you how this dead tree transform to another shape of nice bonsai. ผมก็โอเคดีข้างหน้าเลยผมก็คุยภาษาไทยไม่ค่อยเก่งนะเพราะว่าผมเป็นคนมาเลเซียโอเคนะผมจะแปลไทยเป็นไทยโอเคแกบอกว่าต้นไม้ต้นนี้มันดูเหมือนว่าโดนเพราะทิ้งอะไรไม่ไม้ไม่ได้รับการดูแลใช่แล้วตอนนี้แกบอกแกจะมาไอ้ไม้แบบนี้ก็ลองมาพยายามทำให้สวยได้เขาเลยตอนนี้จะบอกว่าแกจะ Okay. So when you see before this die, before this dead, you see this is also another the same mindset I told you. This also the front. Okay. So there is no angle. It's front. In fact, if this bonsai is designed in different angle, it might look even better. Okay, more perspective, more dimension. But anyway, I mean it is it can be better from here or from here. But anyway, it is already dead. So now what I want to do is that if we have this kind of material, a bonsai is dead partly, then how we handle it? So like in nature, sometimes you a good tree, a big tree, sometimes because of lightning, maybe disease or something accident, then maybe part of the tree will die. Okay, so when the tree die, it will also change the shape to a new shape. เขาก็ยกตัวอย่างเหมือนไม้ใหญ่ที่มันทิ้งกิ่งข้างบนนะฮะเหมือนยอดมันเสียไปหรือเพราะว่าแสงแดดหรือเพราะว่าโรคอะไรต่างๆเดี๋ยวกินแล้วพอหลังจากนั้นโตตามธรรมชาติมันก็จะทำให้ไม้เกิดเปลี่ยนแปลงรูปร่าง I want somebody to take the
picture before and after, then we have the file. Okay. Robert, ก็ต้องการให้เราถ่ายรูปไว้หน่อยว่า Don't change it. That this is video. So I want people to take the video. คุณปฏิไม่ต้องถ่ายเนื้อนั่นคือวิดีโอได้ครับผมครับฟังรู้เรื่องหน่อยๆอยู่ฟิตเหมือนกันเขาบอกว่าให้ถ่ายก่อนทำนะครับ From the middle. If you want take picture before and after. Okay, I'm going to.ถ่ายตรงกลางก่อนมีฟอร์ฮะแล้วเดี๋ยวจะโชว์ว่า so when the song we can have the okay แก้วบังมาแก้วนั่นแหละว่าเส้นหอรู้อ่ะ okay now so if I have this then what I do what I need to do now is I should try to find a different angle to find a new compositionเขาพยายามจะเปลี่ยนมุมของไม้ฮะแล้วก็ส่วนประกอบต่างๆ maybe I will not use this anymore because these two you have left and right is too balanced it is one line too balanced so maybe I cannot find a good composition from here เขาก็อาจจะกิ่งมันสมดุลไปเข้ากันเกินไปฮะตรงสองกิ่งเนี้ยก็อาจเดี๋ยวก็อาจจะเปลี่ยนแปลงในบางคน and then I will change the compositionCan somebody help me to have locked this one? Okay, I'll do it. Now, one possibility is that I'm going to use this.New angle. มุมนี้เป็นมุมใหม่นะครับเป็นมุมมองใหม่ของสมุนขาแล้วไอ้ตัวบิดมันจะได้มาอยู่ข้างหน้ามันจะได้บิดง่ายครับตัวล็อกอ่ะตัวล็อกมันไปตามอยู่แล้วด้วยอ๋อมันหมุนเหรอครับมันตามมีเมงก็ถามผมขอนะ I don't need this anymore okay but I keep this just to tell people that it used to be a big tree now it's dying เขาบอกว่าเหลือกิ่งนี้ไว้ก็เหมือนให้มันดูเหมือนไม้ใหญ่แล้วมันตายลงจริงมันก็ตายจริงคุณจะพูดอย่างนั้นดิคนพวกนี้จะขอเขาก็เสียใจดิที่บ้านมีเขาต้องขอที่ไปก่อนนะไม่เห็นไหมเขาตั้งใจเลี้ยงให้มันเป็นอย่างนี้ไงต้องมีอะไรแบบอ๋อแบบนี้อ๋อเห็นไหมเขาตั้งใจทำใช่ไหมก็ไปพูดว่ามันตายจริงนี่ขนาดอยู่เห็นไหมมาเห็นไหมบ่อยเนี่ยนี่ขนาดประชาสัมพันธ์ด้วยใช่ยังรู้ยังพูดอย่างนี้ของมูลลึกของมูลลึกนี่กับพี่เข้าหมดเลยนั่นแหละไลฟ์สดอยู่นั่นแหละอะไรทางการไม่รู้หรอกที่เป็นต่างชาติมันดูดีมากลูกคนไทยอยู่นู่นแปลกต้องนู้นแล้วต่างดาวก้าวมองว่าเราในต่างฝั่งโลกนี่เขานอนอยู่ทางนั้นใช่ป่ะใช่ของเรามาเร็วทีนี้เขามีเพื่อนฝั่งโลกกันเยอะที่เรามีผมด้วยก้าวมองว่าในโลกนอนทางนั้นที่ไทยก็ยังมองกลางกล้องต่างจังไอ้นี่กล้องต่างจังพี่หนุ่มมันคืออะไรจริงๆแล้วขาวางเลยขาคุณแม่คุณก็ต้องแบบเดินไปหลายๆมุมนะคือหลายๆมุมก็เป็นอะไรๆมึงคืออะไรมึงนี่เดินไปวนซ้ายวนขวาคุณต้องเดินดูบรรยากาศรอบๆมั้งไม่ใช่คุณจะมาถ่ายตรงนี้เดียวเขาทำนี่อยู่เนี่ยฮัลโหล
ไม่ตายหรอกไม่ตายหรอกแต่มันไม่ตายไม่รู้ว่าพี่ใจรับผิดชอบไปอ่ะเขาใจเป็นคนตายดำดำพี่ไอ้แสดงหรือว่าอะไรหรือเปล่าตะไคร้เอ้ยอังเก่าดิมาแล้วพี่แก้วเป็นแผงเลยนะมานั่งเป็นขากล้องนี่อย่าลุกขึ้นดิอย่าลุกขึ้นดิมันนั่งเป็นขากล้องนั่งเป็นขากล้อง หน้าที่รั่วล่ะรั่วล่ะไม่เอารั่วใส่หน่อยเหรอเอาถือดิเดี๋ยวทำได้แล้วพี่แก้วตัดอยู่เลยไม่ใช่ต้นเราตัดไปยุ้ยแต่ต้นไหนยุ้ยตะโกนเล่นเลยนะเขาออกเลย โอ้โหโอ้โหบนสองทีจับเลยเอารวดยาวอีกสองเส้นมาล็อกไม้เอารวดยาวสองเส้นครับล็อกไม้ก่อนเอารวดยาวเอายาวเลยนะ ไหลดูนี่ต้องอันนึงเขาจะเสร็จรวดเต็มเดียวเต็มรวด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 เต็ม
ตักเลยตักเลยไม่ฝาดนะดำก็เป็นเอาหิ้วไปให้มาใส่ถังใหม่
สื่อหน้าดูเลยที่แรกไม่รู้นะเพราะว่าคนที่พามาประจำไม่ใช่คนนี้ที่แรกนึกไม่ออกไม่พี่เชษฐกิจมีไงเมียมันเฮ้ยไม่ใช่คนนี้นะนี่แหละคนนี้แหละตัวจริงนั่นของปลอมเดี๋ยวไปถ่ายบรรยากาศกันนะOkay, they are going to take soil. So by the moment, I just want to show you around. This is the place. This is called the 18 Bonsai Garden Resort, owned by Meng Bonsai. This resort is about 3 hours drive from Bangkok, close to Pattaya. It's about 1 hour drive from Pattaya. Nice. He has eight room to share to rent. So if you happen to come to Pattaya, highly recommended you stay here because it's also very cheap, very nice room, very clean, very neat. It's only less than $20 a night. Very nice place. You can enjoy the bonsai. He has a lot of pemphis here, and we will have a lot of job to restyle his pemphis. Because mostly they are not really well designed to show the character of pemphis. So we are going to change a lot. I will talk a lot how to redesign to explore the character. Okay, anyway. So this is all the fellows from the Bonsai Wiring Club. So they are all the Black Jesus fellow. And you see they are... You see their shirt? See their shirt? Oh, who is this guy? Who is this guy? Who is this guy? Yes. Okay. Yeah, I think the soil is coming. So we continue. Okay, เราถ่ายหน้ายกมือเลยครับไฮไลท์หน่อยนี่มันต้องอย่างนี้โยริโป้หน่อยครับเฮ้ยไม่ได้มาดิแค่นี้ต้องทำรุนแรงด้วย
สองมือเนี่ยจะใส่ไปฮะไอ้กองตังกองตังที่เขามาบ่นอีกดิคนดูไลฟ์สดวนนี่เห็นคุณนี่เดินตัดผ่านนะกองดิคุณต้องไปเดินห้องห้องเดินห้องใครอยากออกอากาศมา20ใครจะออกทั่วโลกมา20เช่นโอเคครับเรื่องแค่นี้ก็หักกินได้แล้วเรื่องแค่นี้ก็มีจังหวะนี้แหละเนี่ยเขาเป็นมือโปรนั่งโอ้โหทำนี้ก็โดนทำเรื่อยดีไหวจะตัดเลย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 โอเคล้างถ้วยก็แกล้างไม่สะอาดใช่ใช่ด้วยเดี๋ยวเราทำเออวันนี้ยกใครละมาโคโลยีเก็บมาเลยโคโลยีโอกาสโคโลยีโอเค then you can shoot from the middle ที่แรกจะไปไหนชอบใจที่แรกจะไปไหนชอบใจนี่เว้ยชอบใจโดนว่าเขาบอกไม่ต้องลุกขึ้นมาไปนั่งไปนั่งไปนั่งโอเค now this is totally new angle okay and then the most important thing when you design bonsai is that try to get a call it aasymmetrical balance. So it is no more a complete perfect triangle, but now I changed the angle, and then I shortened one part. Before it was the same size, very asymmetrical. Now I take this shorter, so then I create a new movement.คือเขาเปลี่ยนมุมมองนะจากรูปทรงสามเหลี่ยมเดิมๆนะครับเขาหาเส้นลายใหม่ที่สวยงามนะครับหามุมมองใหม่ที่สวยงามนะครับแล้วก็ด้านที่จะแทงมาเนี่ยก็คือด้านรับแสงซึ่งมันจะยาวกว่าแล้วก็เขาจะตัดอันนี้ให้สั้นนะครับอันนี้คือมุมมองใหม่ and also I put the I position the trees a little bit not on the center but it's off center so I create more space hereto enhance the movement คือเขาบอกว่าไอตอนที่ลงกระถางฮะเขาพยายามจะชิดไปด้านนี้ให้เปิดด้านนี้กว้างขึ้นนะฮะเพราะว่าเรียกว่าอะไรอ่ะก็คือเพราะว่าประกันยางจริงต่อออกมาให้มันยาวกว่าครับครับเสียงออกมาไงครับครับออกไปแล้วมีสเปซยาวออกมาเพราะว่ากิ่งมันจะรับแสงมาทางนี้เยอะกิ่งที่โตมาทางนี้นะครับ now I start yeah now I start to work on the foliage patch to improve the composition ตอนนี้เขาก็จะเข้าลวดเป็นบางกิ่งนะเพื่อจะให้ดูสวยงามขึ้นครับเคยมาดิน้ำตุ้มระเบิดหน่อยแอลนะเพราะว่าสีขวดมันเข้าสบายเราได้กลับไปยิ้มบ้างเป็นหวาพอดีมางานนี้แก้วประหยัดลวดไปได้เยอะเลยกลับไปดึงได้หมดที่บ้านดึงไปอย่างเดียวไม่ที่บ้านก็ดึงครับที่บ้านดึงอยู่แล้วที่บ้านดึงว่าแย่ยาวไม่เท่ากันแล้วyeah you know I always prefer using the gauge wire instead of wire all the way if possible because this is better for the branches so we not really how to call it damage the branches ยี่สิบไปตรงนี้แล้วยี่สิบ
แหมปากก็บอกมาให้โรเบิร์ตคุ้มๆอยู่เอาดีกว่าโอ้เอาล่ะนึงนะยังไม่ถึงโรเบิร์ตThis more or less the same, the same length. So this here I want to shorten it so that we create a space there. เที่ยงคืนนะต้องรอตรงนี้นะเดี๋ยวต้นมันหน้ายกรอกี่ต้นยกเลยมีปัญหาบนนอนนี่เลยกำลังเพื่อนปลูกมันจะช่วยกันปลาดูต้นนี่ผมนอนนี่ผมไม่มีปัญหาต้นไหนเป็นเนินนู่นนะต้นขึ้นเนินนะครับต้นใหญ่ไม่ใหญ่มากนี่ต้นก่อนขึ้นเนินเนี่ยอ๋อใหญ่ได้ต้นไหนต้นที่ดีขึ้นเองขึ้นดีขึ้นเนินนะพร้อมเนี่ยเดี๋ยวต้นไว้เซ็ตไปก่อนไว้ไปจัดกำลังถ้าตัวเราเต้ใครตัดรวดพี่ชัยดูว่าอะไรเสียทีแล้วไม่เงาไม่ได้ถือเก่งเขาถือเก่งหลายบ่อยฉันยังเขาแต่รู้ผมตั้งแต่เห็นมาผมถือกล้องดีกว่าเพื่อนคนนี้ไม่อันนี้หัวไรมีแชร์โอ้พี่บ๊วยแต่ละช็อตนะโอ้ถ่ายไม่ให้หาพี่บ๊วยเลยดิหน้าใหญ่กว่าเพื่อนเลยคนเนี้ยเบ้อเลอเลยต้องช่วยป่ะพี่นายวางไว้ตรงนู้นก่อนพี่นายพี่นายต้องขนอีกไหมอาหารมาแล้วนะอาหารจะทานข้าวก่อนไหมป่ะผมช่วยดีไว้นี่พี่นายไว้นี่แหละนี่นี่อย่างนี้ตั้งแต่ปีต่อมาต้องมีคนติดเกมที่สุดท้ายดีจังเลยนะเราสมัครสมาชิกมาผมจะย้ายไปอยู่สุพรรณแล้วมีสองครั้งเลยอย่างนี้เฮ้ยรักกันมากคนอย่างนี้ก็ดีจะได้มีงานมิตติ้งบ่อยๆมีอย่างคนอย่างนี้ต้องติดคนการที่จะได้อยู่ที่นานาก็พูดเหมือนดูดีไม่เดี๋ยวถ่ายรูปไปนะถ่ายรูปก่อนถ่ายรูปก่อนเอาดูหน่อยเลือกบางเป็นดูหน่อยนอนแค่ข้างศาลเลยพี่นอนแค่ข้างศาลแก้วลาวด้วยนะครับดูสไปนะฮะมีเกี่ยวอะไรจะทำเป็นย้อนมีหลายแบบ
อย่างนี้มันจะตายไหมต้นเนี้ย จริงแล้วมันต้องเข้ารวดนะครับแต่ที่ล้างนี่เพื่อความรวดเร็วในการเปิดมุมมองของเราต้องคู่อ่ะแก้วไม่น่าไปทักเฮียเขาเลยที่ไหน ก็อย่างที่บอกไปเมื่อกี้นะลวดที่ล้างนะครับก็คือเพื่อความรวดเร็วในการเปิดกิ่งนะครับแต่ความจริงแล้วต้องใช้วิธีการเข้าลวดนะครับกิ่งถึงจะอยู่นะครับ ก็เมื่อเช้านะสิ่งที่โรเบิร์ตบอกก็คือไม้เมืองไทยเนี่ยเราทำจากรูปถ่ายของหนังสือญี่ปุ่นนะครับมันก็เลยเกิดเป็นมุมมองด้านเดียวนะฮะเป็นรูปทรงสามเหลี่ยมนะครับแต่จริงๆแล้วโรเบิร์ตบอกว่าวิธีทำไม้ก็คือทำให้เข้ากับรูปร่างของวัตถุดิบที่ได้มานะครับ คือไม้เทียนทะเลนะครับมันจะเป็นวัตถุดิบที่มีรูปหลากหลายรูปแบบหลากหลายทรงนะครับก็พยายามจัดชั้นจัดช่อนะครับให้เข้ากับรูปทรงรูปแบบวัตถุดิบที่เราได้มานะครับแล้วก็ไม่ควรไว้พุ่มใบหรือกิ่งมากเกินไปจนปิดนะครับรายละเอียดข้างในนะครับมันถ้าเราเปิดช่องนะครับให้เห็น
กิ่งเห็นโครงสร้างด้านในก็คือจะเป็นไม้ที่มีอายุนะครับจะดูเป็นไม้ที่เก่าแก่นะครับเพราะว่าไม้เมืองไทยในรูปทรงพุ่มนะครับมันก็จะเป็นไม้ลักษณะของไม้ทรงต้นนะครับแต่ถ้าเกิดวัตถุดิบของเทียนทะเลที่เราได้มาเนี่ยนะมันจะเขาเรียกว่าธรรมชาติให้มาผมว่า 60-70% แล้วนะครับเราก็แค่สร้างกิ่งให้มันบาลานซ์กับต้นหรือวัตถุดิบที่เราได้มานะครับแล้วก็มุมมองของไม้เนี่ยนะครับโรเบิร์ตบอกว่าให้ดูเชฟมันดูลายไลน์มันก็คือดูเดินดูให้รอบๆนะครับไม่จำเป็นว่าจะต้องมองมุมนี้มุมเดียวนะครับมองหลายๆมุมนะฮะให้เกิดมิตินะครับแล้วก็หามุมที่ดีที่สุดนะครับคือโรเบิร์ตบอกว่าไม้นะฮะไม่จำเป็นว่าต้องมีกิ่งเยอะมีพุ่มใบเยอะนะครับแต่ขอให้วางกิ่งให้มันบาลานซ์นะครับกับวัตถุดิบที่เราได้มานะครับตามธรรมชาตินะฮะจะสังเกตว่ามันจะมีสั้นยาวสั้นยาวของตำแหน่งพุ่มนะครับไม่ใช่ว่าแบบเป็นเคิร์ฟเสมอกันไปทั้งสองด้านนะครับอันนี้ก็จะไม่ใช่ทรงไม้ตามธรรมชาตินะครับ yeah so it's done so ใครถ่ายรูปใครถ่ายรูปที่ฝาเพิ่มของผมมาถ่ายเลยยัก So now you see, if you compare the one before, it's dying, very symmetrical, now it's totally changed. So you have a new design, but this tree, it tells the story. It tells you the story about the transformation. เขาบอกว่าคือจะเห็นว่าก่อนหน้านั้นที่เราถ่ายรูปไว้อะฮะว่ามันได้เปลี่ยนมันได้เปลี่ยนแปลงไปฮะมีแล้วก็มันก็เกิดเรื่องราวว่าเหตุที่มันตายทำให้ดอกไม้เกิดรูปทรงที่เปลี่ยนไปฮะใช่ครับกิ่งบนมันวางนะคือมันมีเรื่องราวนะฮะไม้ต้นนี้มันมีสตอรี่มันมีเรื่องราวนะครับโอเค any question มีคำถามไหมครับ any comment หรือแล้วมีอะไร comment ไหมอะไรนะกิ่งด้านหลังที่เราเปิดเอาไว้ช่วยเสริมมองดูยังไงครับกิ่งด้านหลังกิ่งนี้ใช่ไหมแต่ถ้าเป็นบ้านเราก็คือจะเอาแค่กิ่งที่ย้ายมาฝั่งเดียวใช่ไหมครับโอเคใช่ไหมไปเช็ดทำไมต้องกิ่งนี้จังเนี่ยนะมีน้องหนาส่งกี่หลังจิตเป็นกะหน้าเหล่าจิตเป็นเนี่ยเหล่าจิตเป็นเนี่ยครับย้ายต้องเรียนว่องเดี๋ยวไปแล้วต้องกี่หลังจิตเป็นหน้าโอเคโอเคลูกIf you take this off, it is then it become too plain, too simple. You don't have background, so you don't have the dimension. There's no dimension. Okay, so that's why I need this, and it is a little bit overlap on the back, so you have the background. So it's more have the dimension, a better dimension. คือที่เอาไว้เนี่ยนะฮะให้มันเกิดมิตินะครับแล้วมีแบ็คกราวด์นะครับถ้าไม่เอาไว้เนี่ยมันก็จะไม่มีแบ็คกราวด์นะครับมันจะโล่งเกินไปมันจะโล่งเกินไปนะฮะมันจะโล่งเกินไปนะครับ See it is too simple เรียบร้อยดูมันเรียบง่ายเกินไปครับเรียบร้อยเลย Yeah there is no dimension มันไม่มีมิติ Of course you can do it no problem there is nothing wrongเขาบอกคุณก็สามารถถ้าทำแบบนี้ก็ทำได้มันไม่ผิดอะไรครับ Yeah but with this you create the background then the dimension is better ก็คือถ้าคุณทำก็ไม่ผิดอะไรแต่ถ้าเอาไว้เนี่ยมันจะเป็นดูดีกว่านะครับดูดีกว่านะครับถ้ามีแบ็คกราวด์แล้วก็มันจะสร้างมิติของต้นไม้ขึ้นมานะครับ
And also why I put a little bit slanting, because I want to create the movement, it's also a better balance. เขาปลูกให้เอียงหน่อยนะฮะเขาปลูกให้มันเอียงหน่อยเขาปลูกให้เอียงหน่อยให้มันเกิด movement นะฮะให้เราเกิดความบาลานซ์You should better sit here because it's a middle. พี่เก้าไปนั่งแทนเหมือนจะได้ขันสบายแล้วกูโอเค yes โอเค you're not gonna do anything about the date this one yes no also the ไม่เห็นเลย this one this one three which one that one this one I will keep this all I will keep this all yeah no I will keep this I will keep it because I think this is a very very nice accentuation. I know that this multi-gear sometimes it will not last very long, I know it. But at the moment, I think I will try to keep it as long as possible to maintain it. What about on the top? This one I will skin it out, of course, I will skin and I keep it. You keep it? Yes, I will keep it. And this one is very important. This one is very important. Oh yes, this one is very important. This is the accentuation. Because without this, it's different. You see? So sometimes just like a lady, sometimes we have a small pimple here, it looks much nicer. You see? Yeah. So, see? So. Okay, thank you. Okay, so we change the pimples. Thank you. What? Two, three. Okay. Yes. Okay. How many people? Not bad. 64. Okay. Yeah. 64. 64. Not bad. Yeah. Wow. Higher. Okay. Can you do it higher? หาอะไรมาวางอันนี้มันจะหล่นนะเนี่ยยกหน่อยวันนี้พอนะไหวครับเดี๋ยวนะครับสู้เขาอยากได้สูงกว่านี้ดีนะโอเคอุ้ยหัวโอเคเอาแล้วเนี่ยมันมีก้อนบาลานซ์ที่วางอยู่ตรงนี้จับไว้หน่อยจับไว้หน่อยไหมพอได้เฮียเม้งเขาว่าเฮียเม้งข้างหลังเขาบอกว่าเฮียเม้งเอากระถางทูบมาปลูกข้างหลังอ่ะคนนู้นอ่ะคนข้างเสาอ่ะครับเขาบอกไปขโมยกระถางทูบที่ไหนมาเขาบอกโรงเจไหนซื้อเลยเนี่ยจะเป็นคอนเสิร์ตจะเพื่อนกวนกันบ้างไม่ยังไงลองไปนั่งดีกว่าเงินกันเยอะเลยโดนก็ได้ไอ้ที่หนักคือจะโดนก็ได้เงี้ยอะไรทีนี้กันไอ้เกิดไอ้เกิดไอ้คอยโอเค now we continue with this pemphis.Why I choose this one? Because it looks like it is already a finished bonsai. But in fact, you can improve it with just a simple touch. ก็เขาบอกว่าทำไมเขาเลือกต้นเทียนทะเลต้นนี้ซึ่งจริงๆแล้วมันดูเหมือนว่าเสร็จไปแล้วไม้ที่จบแล้วแต่เขาบอกว่ามันก็คือสามารถทำให้สวยงามได้โดยการตัดเพียงบางกิ่งครับ First thing.Of course, as we discussed this morning,
I want you to change also the viewing angle, a new angle, to improve the composition. Because it is very common that people when they make a gasket bonsai, it is always if right or left. It's very simple. This is the mindset. You know, when they are talking about gasket, is always right or left. ก็เขาบอกว่ามันดูเหมือนง่ายเกินไปในการทำไม้ตกกระถางนะฮะมีซ้ายขวาซึ่งเราซึ่งโดยปกติชอบทำกันนะฮะเขาก็จะเปลี่ยนมุมมองใหม่ในของไม้ต้นนี้ That's why this bonsai was designed here as a front, right? เขาบอกว่าทำไมเขาจะต้องใช้ไม้ด้านหน้าของไม้ต้นนี้เป็นหน้าไม้ And secondly, he tried to make a canopy again. แล้วก็สุดท้ายที่สุดก็คือพยายามจะทำให้เป็นสามเหลี่ยมอีกครั้งหนึ่ง So canopy is a problem, okay? People they always think canopy. Where is the canopy? So no matter what design, they always try to make canopy. ก็คือท้ายที่สุดส่วนใหญ่ก็คือพยายามจะไปหาจุดสุดท้ายคือสามเหลี่ยม Yeah. And this also, he tried to make the canopy. ก็ต้นไม้ต้นนี้ก็เหมือนกันพยายามจะทำเป็นสามเหลี่ยมครับ And then later on, there will be a lot of foliage. ก็แล้วก็หลังก็พยายามจะให้มีกิ่งใบไม้ที่ใบที่เยอะที่สุด Then you cover a lot of good things inside. There's a lot of interesting things inside, but you cover it. ก็กลายเป็นว่าเราไปปกคลุมสิ่งที่สวยงามด้านในอ่ะฮะก็คือมันการที่มีใบเยอะเกินไปก็ไปมันบดบังความสวยงามด้านในครับ Yeah, so and then you see there is one that that trunk here that branch ก็ที่เราเห็นกิ่งตายอยู่ตรงนั้นนะฮะ And I know that he's very upset. He's very sad. เขาบอกว่าผมสงสัยผมว่าอาวุธมีดตะวันที่มีกิ่งตายตรงนี้ฮะทิ้งกิ่งนะฮะว่าเราได้ทิ้งกิ่ง I said no. เขาบอกว่าไม่ If this is not dead, if this is not dead. ถ้ามันไม่ตาย I will chop it anyway. เขาก็ตัดมันอยู่ดี So no matter. Okay. อันนี้นอนไม่เจาะแล้วอันนี้เราเบิร์ดเจาะไม่ใช่ถ้าแผลไม่หักเล่นไงวันนั้นน่ะที่มา Now see it's open you see the ดูใหม่ the movement นะฮะ see the movement and everything is coming out เขาบอกเขาจะสิ่งพอตัดยอดออกมานี่มันจะเห็นครับ Yeah มันจะเห็นโครงสร้าง Just very simple thing nowLook, Camila. Why? Because I create empty space. Because empty space is very important to create movement. คือพอตัดยอดออกแล้วเนี่ยนะฮะจะเห็น movement ของกิ่งของลำต้นนะครับที่มันบกปวดบางอ่ะนะครับได้เห็นไม้ธรรมชาติแล้วเห็นธรรมชาติของไม้คือเราโชว์สิ่งที่ธรรมชาติให้มานะฮะ Okay. One. Second.I want to change the angle. นะฮะเดี๋ยวมิสเตอร์โรเบิร์ตจะเปลี่ยนมุมมองไม้ต้นนี้ใหม่นะครับ When you design a bonsai, when you design the bonsai, the first thing you need to find out is that you need to find what is the interesting things on this material. การที่เราออกแบบบอนไซเราจะต้องหาจุดที่น่าสนใจของวัตถุดิบตัวนี้ครับ Not try to find the front first.อย่าพยายามหาด้านหน้าก่อน Front is not important okay หน้าไม้ไม่สำคัญแต่คือเขาให้หาอะไรนะจุดที่สวยที่สุดของไม้ก่อนที่จะหาหน้ามันนะ So what is the interesting part of this tree สิ่งที่น่าสนใจสำหรับไม้ต้นนี้ Here ซากต้นนี้ Here ครับ Okay this oneThis one important. ที่เขากำลังบอกนะคือสิ่งที่น่าสนใจที่สุดนะ And here there's some things is very interesting here. ก็ด้านที่กำลังชี้นะเป็นสิ่งที่น่าสนใจอยู่ที่คุณโรเบิร์ตกำลังชี้อยู่ Yeah, you see here? Yes. There's something very interesting here. เขาบอกตรงนี้เป็นสิ่งที่น่าสนใจนะมุมนี้นะครับ Yeah. So now when I find something very interestingThen we try to find the angle how I can explore
this คือเขาบอกว่าพยายามหาสิ่งที่น่าสนใจเสร็จแล้วเขาก็จะปรับมุมของตรงนี้ให้ดูสวยงามขึ้นพอเห็นสิ่งสวยงามตรงนี้เสร็จก็จะมาปรับมุมเพื่อให้เข้ากับสิ่งที่น่าสนใจตัวนี้ and here also very interesting ก็ที่เขาบอกตรงนี้ก็น่าสนใจ but I need to make compromise ก็เขาเดี๋ยวเขาจะทำให้มันกลมกลืนขึ้น because here is nice this one is niceBut I need to do compromise. เขาบอกมีสิ่งที่เขากำลังชี้เมื่อกี้มันก็คือที่น่าสนใจอยู่3จุดเขาก็จะทำให้3จุดให้ดูคลุมคลืนกัน And my selection, I will make this as a plan. แล้วเขาบอกว่าโอเค So เขาบอกว่าเขาจะทำด้านนี้เป็นหน้าไม้ Why?People say, oh no, because you don't see the base, you don't see the white. I don't care. คือเขาไม่สนใจรากนะครับเขาไม่สนใจคือผมต้องย่อโรเบิร์ตเขากำลังจะบอกเราว่าเราอย่าเพิ่งไปหาหน้าไม้ก่อนหมุนหาหน้าไม้ไม่ใช่หาจุดที่น่าสนใจนะของไม้ให้เจอก่อนแล้วค่อยทำหน้ามันนะครับเราค่อยกำหนดหน้าไม้นะครับ We should think outside the box. We forget about the rule.ก็คือเขาบอกว่าออกจากกะลาได้แล้วเขาบอกคนโคตรไม่กะลาได้แล้วนะครับก็คือออกจากกะลาได้แล้วนะครับเพราะว่าแก้วเหรอเพราะว่าแก้วนะแล้วที่เขาบอกคือทำไมส่วนใหญ่ก็คือบอกว่าจะต้องเห็นโคนของลำต้นถึงจะเห็นเป็นหน้าไม้แต่นี่เขาบอกว่าไม่จำเป็นต้องเห็นเขาไม่สนใจเขาไม่จำเป็นต้องเห็นโคนของลำต้นก็เป็นหน้าไม้ได้ครับหาจุดไหนที่สวยที่สุด We are not making correct bonsai according to the common's understanding but we are creating very artistic bonsai nice bonsai because there are a lot of misunderstanding about rule there's no rule in bonsai there's no rule you say people they misperceive it as a rule there's no rule it's only a guidanceครับเชิญครับเชิญครับคุณนุ่มโอเคคุณเนทเชิญครับเชิญครับเชิญครับสวัสดีครับสวัสดีครับ Now if I use this as a front you can see that I explore everything you have a very nice movement very nice line and then all of this there is a very dramatic very how do you call it very dynamic and very dramatic oh.เขาบอกเขาเลือกหน้าไม้ตรงเนี้ยมันสามารถโชว์ได้ทุกอย่างฮะเส้นแล้วก็ดรามาติกนี่คือว่ามันที่สวยงามมันร่วมอยู่ตรงนี้หมดใช่ไดนามิกก็คือเป็นพลังใช่พลังSomeone take a picture before? โอเคถ่ายรูปก่อนทำหน่อยครับที่ไม่ดีเกียร์ที่เจ๋อโอเค no from be careful when you take picture always from the front not from the angle because angle is very important no in the middle ต้องถ่ายหน้าโอเคต้องถ่ายตรงกลางโอเค yeah you take a picture so okay so I choose this as the new angle because from hereI can explore all the interesting things. You see, the line is very nice, the texture, the contour, the bark, everything is just perfect. Now, the most important thing now, the next step is how I set this foliage. ครับขั้นตอนต่อไปนะเขาจะจัดพุ่มจัดช่อแล้วก็หน้าเนี้ยทุกอย่างมันคือศูนย์รวมนะฮะความสวยงามมันอยู่ตรงนี้ที่เขาเห็นแล้วเขาก็จะจัดช่อนะจัดเปิดช่องนะฮะให้เห็น so with this kind of bonsai never make it in the dense foliage don't make it full foliage you should need to make very spare some here some there just a little bit and a lot of space คือมันไม่จำเป็นก็ต้องแบบมีกิ่งเยอะแยะมากมายนะครับเพียงแต่ว่าเดี๋ยวเขาจะจัดชั้นจัดช่อนะครับสั้นยาวนะฮะให้เกิดความบาลานซ์ความสมดุลนะครับ yeah you seeHere, there's very interesting here. So don't cover it. เขาบอกไอ้ตรงที่เขาตัดออกอะเป็นจุดที่มุมมองที่น่าสนใจฮะซึ่งต้องตัดออกเปิดหน้าไม้
ครับก็ยินดีต้อนรับนะครับคุณหนุ่มปทิวนะครับนะครับเรียนเชิญเลยแล้วก็พี่เนนของเรานะครับแล้วก็ทีมงานนะครับยินดีต้อนรับนะครับได้ข่าวว่ามาตั้งแต่เมื่อคืนแล้วนะครับไปหลงอยู่แถวว่าโนราสวัสดีครับสวัสดีครับ And then also I want to explore this so I will take off a lot of leaf here to show this line okay เขาบอกไอ้ตรงที่เขาจุดที่เขาชี้เมื่อกี้เขาต้องการให้ตรงให้เห็นเปิดให้เห็นเพราะตรงนี้มันสวยครับ เอาทิชชู่ให้เมงซับตาหน่อยIf you have any question just ask ใครมีคำถามอะไรเชิญถามได้นะฮะครับใครมีคำถามอะไรถามได้เลยนะครับพี่ดุมอันนี้ถามไหมครับมีอะไรปกติเห็นถามบ่อยฮะมีไม้เมืองไทยนี่จะเน้นเรื่องยอดตอนนี้เขาตัดอย่างเงี้ยคือเราไม่จำเป็นต้องเน้นเรื่องยอดใช่ไหมครับเนี่ยพี่หนุ่มกำลังจะถามว่ายอดอยู่ไหนใช่ไหมใช่หมายถึงคือไทยไม่เข้าใจไทยแล้วตอนเนี้ย Yes any question ท่านประมาณนั้นแหละเดี๋ยวกินกล้องมีชื่อยอดยอดว่ายอดท็อปคือว่าตอนนี้ยอดมันอยู่ตรงไหนหรือว่าอะไรใช่ไหมคือไม้ไทยเนี่ยเขาจะใช้ความต้องการเรื่องยอดไม้ตัวนี้ยอดต้องมียอดต้องมียอดเขาทำเหมือนจะยอดจะไม่มีแต่หมอไอ้ไม้มันเป็นถ้าหากว่าเป็นส่วนเป็นเทียนทะเลใช่ไหมไม่ใช่ส่วนมันไม่ใช่ไม้ส่งต้นไม้มันอยู่ตั้งเกาะมันอยู่ตั้งหินใช่ไหมมันก็โดนลมโดนอะไรมันจะมียอดขึ้นมาเยี่ยมแบบนี้มันไม่มีหรอกมันต้องมีโครงสร้างของไม้คือจะลองให้เขาไอ้นั่นบอกไปได้ไหมครับมาเรื่องยอดที่เขามีความคิดเห็นยังไงก็ต้องถ้ามีสัวนั่นอุกเจเลแคโนพีโอเคจียาเจหลังเนี่ยบูมโอเคyour question is why you need canopy and then why I take off the canopy right yes okay look it's very logical yeah it's very logical อันนี้พี่คุณถามเมื่อกี้ใช่ไหมครับเดี๋ยวแกจะบอกแล้วเดี๋ยวผม it's very logical when you have why you have canopy because canopy is a in how to call it in the common in the normal situation okay in a normal situation the tree will grow they will all will have a crown okay but this is a very strong cascade if you see how can this is formed in the nature because this nature is formed by the pressure the very hot situation of the nature maybe wind maybe snow maybe sand maybe the here is always because of the sea wave you know the sea wave is hitting is dead and then it is a pressure and it's going down ไม้มันอยู่เหมือนไม้ที่เกาะเหมือนสมมติเหมือนเทียนทะเลอยู่ในเกาะใช่ไหมมันก็โดนลมโดนพายุโดนอะไรมาเนี่ยยอดมันจะไม่ขึ้นแล้วอันนี้มันมองสวยไงแล้วถ้าหากว่าเรามาตั้งยอดมันเนี่ยมันจะบังปิดบังไปหมดแล้ว
and this is dead, this is dead because of the pressure. So in this kind of situation in nature, do you think that this tree will have a very nice canopy? Cannot. คือตามธรรมชาติอ่ะมันไม่สวยงามอยู่แล้วไม้ตามเกาะตามผานะครับมันไม่สมบูรณ์หรอกนะครับมันก็แค่ว่าเป็นไม้ที่อยากจะมีชีวิตอ่ะนะครับนะดูซิแต่ไม่ให้มันก็ทําไม่จะมีไอ้ที่จุดสวยมันใช่ๆให้เราดูอยู่แล้วไงคือไม้ตัวนี้มันเผชิญสภาวะที่เลวร้ายฮะเจอทั้งพายุเจอทั้งทะเลทำร้ายตรงส่วนข้างบนน่ะทำให้ไม้มันตกลงมาพอมันตกลงมาโดนทำร้ายมันก็ทำให้ส่วนข้างบนน่ะไม่มียอดไม่มีอะไรเกิดขึ้นเพราะมันเจอภาวะที่โหดร้ายพูดง่ายๆมันถึงเกิดสภาวะการตกกระถางลงมาทำให้ยอดมันหายไปครับแล้วก็ตามธรรมชาติเนี่ยมิสเตอร์โรเบิร์ตบอกว่าเนี่ยมันให้สิ่งที่สวยงามมาแล้วเราต้องโทรมันนะครับ And then do you think that this kind of tree in natureHe will have a very dense, very nice, very healthy foliage. คุณบอกว่าดูตามสภาพไม้อย่างนี้ถ้าตามธรรมชาติคุณคิดว่ามันจะเกิดขึ้นที่สมบูรณ์ในสภาวะที่สมบูรณ์ทำให้กิ่งแน่นให้กิ่งนั้นเพราะว่ามันเจอสภาวะที่เลวร้ายพูดง่ายๆมันเป็นไปไม่ได้ที่จะเกิดความสวยงามขึ้นในสภาวะที่กิ่งครบหรือใบเยอะๆให้ดูเหมือนสมบูรณ์นะฮะ This is a survivor. He's fighting all the time, fighting to survive, fighting to live.Against the nature, the nature pushes him. He's trying to going out again, up again, and pushing down again. Try to up again, pushing down again, killing it. It's trying to more to survive. And then this is how it happened in the nature. นี่แหละฮะสิ่งที่ผมบอกก็คือมันจะเป็นสิ่งที่สมบูรณ์ไม่ได้กิ่งมันจะขึ้นมาธรรมชาติก็ลมพายุก็ทำลายมันลงอีกนะฮะมันต้องการมีชีวิตอยู่ฮะไม้ต้นนี้นะครับ Look.Now if I just cut a little bit here, then you can see. It's very strong. Then it's very clear. You see? Now it's very clear. Very strong. Very dramatic. And this has become a masterpiece, I can tell you. This has become a masterpiece. This is so nice. Even in Indonesia, it's difficult to find such a nice pampas anymore. Even in Philippines, it's difficult to find. This is so perfect.นะครับคือในไทยเนี่ยนะฮะต้นนี้สวยนะครับแล้วก็ตรงเนี้ยนะฮะมุมตรงเนี้ยเป็นจุดศูนย์รวมของความสวยนะครับต้นนี้ยังสวยกว่าที่ฟิลิปปินส์ที่เขาบอกอยู่นะครับ Yeah so I will cut here and there because I want to form a very spare foliage only a little bit here and there I will explain how you make the foliage for spare for pampas it is very important because otherwise you can otherwise after a while it will also dying back but I'll explain this later on but for pampas don't make a very dense foliage with like a haircut you know very round it's not good and it's not healthy okay so pampas you need to have very spare very open so that the sunlight they can get into it and nowI will cut a little bit to trim it off so that you can see all the character, yeah. นะครับพุ่มช่อของเทียนนะครับไม่จำเป็นต้องเยอะไม่จำเป็นต้องหนานะครับทำเป็นช่อเล็กช่อน้อยนะครับเพื่อเปิดมุมมองที่เห็นด้านในนะครับแล้วก็ให้ทุกช่อได้รับแสงแดดนะครับถูกต้องไหมครับคุณครูเดี๋ยวต้องเรียนเชิญคุณครูมาทานสเลเตอร์นี่คุณครูฟังเข้าใจนะผมบอกให้คุณครูก็แปลได้นะต้องให้คุณครูทำงานแล้วเนี่ยคุณแพนเราเมียบอกอยู่คือเหมือนมิสเตอร์โรเบิร์ตเขากำลังจะบอกเราว่าเราพยายามทำพุ่มทำใบทำช่อดีไซน์เนี่ยให้เข้ากับวัตถุดิบที่เราได้มาให้เข้ากับชนิดของสายพันธุ์ไม้ที่เราได้มานะครับเราอย่าไปฝืนมันซะทุกอย่างนะครับเมืองไทยเราทำตามรูปแบบภาพถ่ายของหนังสือญี่ปุ่นนะครับบอนไซมันเลยเหมือนเป็นรูปทรงเดียวกันก็คือเป็นทรงสามเหลี่ยมหมดนะครับความจริงแล้วโรเบิร์ตบอกไม่ยังเป็นนะครับ why people always make a triangle bonsai
คนฟังเข้าใจนะดิ because we all learn from Japan yeah because we all learn from Japan and then remember this morning I explained about the difference between conifers and tropical นะครับก็เลยก็เปลี่ยนมุมมองใช่ไหมฮะเปลี่ยนมุมมองใหม่ไม่ที่ตอนเช้าแกบอกว่าที่แกวาดว่าใช่ใช่ใช่เป็นของไม้ญี่ปุ่นเป็นไม้ญี่ปุ่นเป็นทรงญี่ปุ่นนะทรงสามเหลี่ยมนะฮะเพราะว่าญี่ปุ่นเขาทรงพื้นที่เขาเป็นเมืองหนาวนะเราเป็นเมืองร้อนแล้วไม้ของเราเนี้ยมันจะแตกใช่ใช่ I know now yesSo in Japan, in Japan, they don't have tropical tree. What they have, they also always have pine, junipers, all are conifers. They don't have tropical tree. So as I explained this morning, only conifers they are growing in the apical dominant and create triangle. Okay.So then the Japanese write the book tell you to make the structure in all with the character of conifers not tropical ก็เราไปตามแบบประเทศญี่ปุ่นก็คือเราพยายามไปดูหนังสือแล้วก็ที่ญี่ปุ่นเขาสอนเราก็คือมันเป็นไม้เมืองหนาวก็คือรูปทรงที่เหมือนโรเบิร์ตก็บอกคือพยายามทำกิ่งเป็นสามเหลี่ยมสามเหลี่ยมจากหนึ่งสองสามอะไรแบบนี้แล้วก็ถ้าเป็นเมืองร้อนมันด้วยคนละอย่างเมืองร้อนก็อย่างที่โรเบิร์ตเขาอธิบายก็คือกิ่งมันก็จะชูขึ้นด้านบนนะรับแสงนะฮะกิ่งชูขึ้นด้านบนก่อนแล้วก็พอมันเริ่มอายุมากๆกิ่งมันถึงจะตกลงนะฮะตามธรรมชาติก็คือพยายามทำให้เหมือนธรรมชาติไม้เมืองร้อนนะครับไม้เมืองร้อนที่โรเบิร์ตบอกเมื่อเช้าก็คือพยายามจะแตกกิ่งแตกช่อแตกใบออกเพื่อไปรับแสงนะครับ and then people think oh this is the rule so bonsai always should be triangle if not triangle not true is wrong no it is not about right or wrong it is about botanical clue it is about scientificเอาดีมีชั้นนี้ลืมแล้วนี่ยาวเลยยาวเลยชกตัวลองยูยูแคนติกชัดชัดโอเคไอ้กระทายเสลี่ยสเด็กสเด็กเสียฟีดเลยสวยเดียวสุดท้ายสบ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 ายมายาวมากแต่คนอื่นผมไม่รู้นะแซมเข้าใจอยู่มันยืนมีที่อยู่ข้างหลังเนี่ยเข้าใจแล้วแซมตลอดเลยใช่ใช่ที่บวยหวังถึงต้นนี้ตายกระถางเองจะไม่แตะหรอกจะไม่แตะไอ้นี่พูดเองที่นี่แตะไม่ดีอย่างนี้ตลอดบวยนั่นเนี่ยทีมใกล้ทีมบวยมากไอ้พี่ดีเนี่ยจะปล่อยวิทยายุทธให้หมดเลยใช่ครับกักนิดหน่อยผมไม่ได้ยินว่าพี่บวยไม่ได้พูดกับแกพูดเองผมลองนั่งนั่งชาวเสียงแล้วฝั่งพี่บัวเยอะกว่าก็เลยเข้าข้างเองพี่จังพี่อาจีนสุยจังเนี่ยบอกผู้ฝังแขกต้องตัดยอดจริงบอกแต่ว่าฝังแขกต้องตัดยอดไม่ถ้าหากว่ามันมียอดมันก็บางที่สวยที่สวยแล้วไงช่วงนี้ทางทีมปฏิวมีคำถามอะไรเพิ่มเติมไหมครับช่วงกำลังซอยไม้อยู่จะแก้ปัญหายังไงในเมื่อคนยิ่งคนเล่นใบเหมือนกันว่าฝังหัวครับรูปทรงเพอร์เฟกต์จะแก้ยังไงครับจะแก้ที่หัวตัวเองไม่ต้องแก้ที่ใครแล้วไม่ต้องแก้ที่ตัวคุณเองแล้ว
คืออย่างที่บอกไว้เมื่อสักครู่เลยครับว่าโรเบิร์ตบอกว่าให้ออกจากกะลาได้แล้วนะครับก็คือถามว่าสิ่งที่เราทำเนี่ยมันไม่ผิดนะมันไม่ผิดแต่มันไม่เข้ากับรูปแบบของไม้นะครับอย่างโรเบิร์ตเขาอธิบายคือเราไปจำกับไม้ทรงของญี่ปุ่นไม่ได้ทำแบบตามไม้เมืองร้อนนะไปทำตามไม้เมืองหนาวสบายใจง่ายนะเมื่อวานมีงานประกวดที่ราชบุรีอ๋ออันนั้นที่ราชบุรีนี่ระยองผมเสียใจรำมันเยอะเที่ยวของราชบุรีมากโอ้โหออกเลยนะเนี่ยไหลสดอยู่ครับครับครับไหลสดอยู่ครับนี่คือมันยังเป็นรูปแบบเดิมๆอยู่พี่หนุ่มเพียงแต่ว่าบอนไซที่จบมาเนี่ยมันเป็นของเขาเรียกเจเนเรชันเดิมอ่ะที่ผลิตออกมาส่วนเราเนี่ยเป็นเจเนเรชันใหม่ new generation นะครับเพราะฉะนั้นเราต้องทำไม้ new ให้จบออกมาเพื่อออกงานประกวดเราคือขึ้นลูกใหม่ไงนะครับเพราะว่าไม้เรายังอายุไม่ถึงใช่ถูกต้องนะครับเอาเฉพาะที่นี่ก่อนอย่าเพิ่งพักที่อื่นนะครับคือเราต้องทำไม้รูปแบบใหม่ออกมานะครับแล้วออกไปงานประกวดนะครับโอเคโอเคเลยมาหัวหมดทีถ้าไปพาไปที่ดราม่าเลยเอาที่ดีก่อนเดี๋ยวที่ด้านนี้ที่ด้านนี้นี่เกี่ยวอะไรเดี๋ยวใส่ยอดมันจะเข้ามาในนี้เลยเดี๋ยวต้องมาในชุดไม้เข้าที่ด้านนี้โอเคคอนเซ็ปต์การทำซากคอนเซ็ปต์ของการทำซาก Yes I said he said talk about concept to make a gin make a gin Yes Well I mean okay I mean but here I mean for the Pemphis here you already have a very nice gin but of course to make gin for tropical tree is different from conifers because conifers you can not by tearing craft or by the fiber carving but for a tropical tree you cannot do that because the fiber is not long so normally we use power tool or with the how do you call it with the คือบอกว่าถ้าไม้เมืองหนาวเขาสามารถใช้เครื่องเจียได้ให้มันดูเข้ากับรูปทรงของเขาอ่ะแต่ถ้าเป็นไม้เมืองร้อนอ่ะเขาบอกว่าอย่างที่ดีก็คือใช้พวกสิวพวกนั่นนะเครื่องมือที่แล้วถามที่ว่าในกรณีที่มันไม่ซากมันน้อยหรือมันไม่มีซากมันเนี่ยควรทำเพิ่มไหมเขาลืมไปตัวมาอ๋อ yes of course I mean here you don't need to make the gin here you justskin off then it's already gin you know this already dead wood ที่บางต้นมันมาแล้วมันมีซากน้อยหรือว่าไม่มีซากเลยเนี่ยบางคนก็ทำซากsometimes improve the gin is okay for you yes yes ต้นมันมามันไม่มีซากแล้วที่เขาทำซากเพิ่มมันเป็นไงมันสมบูรณ์ไหม not the real one is have to improve the new one new gin to achieve what do you mean by improve new gin because if we don't have this one maybe we put this oneYou mean put the new one, I mean the imitation one. Yeah, yeah. No, I don't like it. To be honest, I don't like it. To be honest, I don't like it. I don't like it. I mean, sometimes people do it. It's okay. I mean, it's his problem, you know. But me, I will not recommend. I don't like it. I want the nature one. Okay.เราชอบซากธรรมชาติมากกว่าโอเคI want the nature one I don't like to put otherwise and then later on the people will make a very nice one from fiberglass or from plastic and then they put it on and on and then no I don't like it okay so now it's almost finished so later on we will have a very small foliage so it's not very dense you know only have some here.So and then there will be a lot of space to see it. So I want you to this bonsai to show this part, and then this is very important, and this is very important, and then this is very important. So this all the space I want to maintain.
ขาบอกว่าก็มันก็คือไม้จบแล้วฮะที่เขาทำฮะก็คือเขาบอกเขาก็จะเหลือกิ่งเหลือใบไม่เยอะมากก็อยู่ประมาณนี้ You have any the top over there no this the top This is the first thing I always say. No apex, forget about apex. Okay, take apex out of your mind. Okay, forget about apex. เขาบอกว่าไม่จำเป็นต้องมียอดเอาออกแต่ความคิดไปเลย I mean don't even ask you know when I do bonsai อย่าแม้แต่ถามว่าจะมียอดไหม when I do bonsai people ask me where the apex I just why should I have apex whyว่าเขาบอกว่าเวลาเขาทำบอนไซคนชอบถามว่าตรงไหนคือยอดของมันเขาบอกทำไมต้องมียอดนี่กรรมการเขาชอบมียอดดอกนี้ได้ so this is the problem this is the mindset problem okay one this apex okay second people ask where is the front there is no front there is viewing angle okay there is no front if you are talking about front maybe this is the frontIt looks good? No. No good. Which one? This one is better or this one is better? Tell me, which one is better? See what I mean? But if you... Yeah? But if you follow the books... Okay. Quiet. So if you follow the book, there's a front. See what I mean? But... เขาบอกว่าถ้าเราตามหนังสือเราก็จะดูว่าด้านนั้นคือด้านหน้าOkay, the only thing is not finished yet. I want to get this branch, either this one or this one. เขาบอกว่าไม้ต้นนี้เหลืออีกนิดหน่อยที่เขาต้องการคือเขาต้องการกิ่งนี้ให้มันยาวขึ้นมากกว่ากิ่งนี้ So that you can improve the flow. Okay. So it will be something. จะเพิ่มการไหลลื่นของ It will be something like that. I want to put on.I put on so that to show you that the เขาจะพันตรงนี้ให้ดูแล้วเราจะได้เห็นว่าพออนาคตมันจะเป็นยังไง The future I want to have it คือเขาอยากคือต่อไปมันถ้ากิ่งมันยาวออกมามันจะดูสวยขึ้น Okay give me something like this then I think it's perfectก็ที่มันสมบูรณ์คือประมาณนี้ครับที่เขาต้องการโอเคยะ take a picture นะครับผมสรุปโดยย่อนะครับก็คือโรเบิร์ตเขาบอกว่าไม้เนี่ยคืออย่าไปมองแต่หน้ามันนะครับหามุมมองที่สวยที่สุดนะครับหามุมมองที่สวยที่สุดแล้วก็โชว์มันออกมานะครับไม่ต้องถามว่ามียอดไม้หน้าอยู่ไหนไม่ต้องถามแล้วมองตรงมุมที่โชว์มุมที่เราสวยที่มันสวยที่สุดนะครับก็ตามไหมเอาตามเลยเอาครับแล้วก็ไม้ต้นนี้นะครับโรเบิร์ตบอกว่าต้องต่อกิ่งหมายถึงว่าต้องเลี้ยงกิ่งนะครับเพื่อความไหลลื่นนะครับให้ยาวขึ้นอีกหน่อยอยู่ประมาณนี้นะครับแล้วก็อันนี้ด้วยนะครับแล้วก็ธรรมชาติของเทียนทะเลนะครับไม่จำเป็นต้องมีพุ่มที่มันใหญ่หนามันจะบดบังนะครับสิ่งที่ธรรมชาติให้มานะเปิดช่องเปิดมุมมองนะโชว์นะครับโชว์กิ่งโชว์ลำต้นนะครับกบเอาต้นนี้ไปเก็บก่อนดีกว่าไหมต้องทีละอย่างอยากให้เขาให้จำกัดความแบบสูตรลับของเขาคืออะไรบ้างมองไม้ขั้นแรกเลยคำสูตรลับคำจำกัดความเพราะว่าขั้นแรกหนึ่งต้องดูอะไรหน้ามาอะไรประมาณโอเคโอเค Yes question just moment please มานี่ครับอยากให้คำจำกัดความในการมองไม้อะถ้าเจอไม้ต้นนี้เนี่ยเริ่มต้นแบบมองที่ครั้งแรกที่จะเริ่มทำมันเนี่ยควรจะเริ่มจะควรจะตั้งแต่ได้ตอมแบบไหนก่อนเพื่อว่าเหมือนว่าตอนแรกเราได้ตอบบิดมาสรุปคำจำกัดความว่าจะต้องหนึ่งอะไรIt's a nice discussion, where people are very enthusiastic. I like it. And it's fun and sabay-sabay but serious. Yes. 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 Yes
โอเคอีน้องหนาช่องหน้าอีตู้เตียวอันนั้นให้จังล่ะมุมก่อนฮะเขาบอก first อ่ะ first thing ไอจูอันจงพันหน่อยสิโอเค first no as I say when you have a material okay when you have material maybe you have a lot of branches very wide okay so the first thingWhen you have a very complicated material, the first thing you try to find the main line. Main line. Yeah. The main, the where's the line? First thing. ครับอันดับแรกหา main line ก่อนนะครับก่อนที่จะหาหน้าเนี่ยหา main line ให้เจอก็คือโอเคก็คือจุดศูนย์รวมนะของมัน Second, try to see what is unique in the material. What is unique? What is interesting? ที่สองก็คือว่าหาดูว่าจุดไหนที่สวยนะครับระดับ2ก็คือlong ไปโอ้ not matter สวย or ไม่สวย okay it's not important good or not good sometimes bad thing bad features can be a very important part not always สวย okay but something unique not เป็นเอกลักษณ์ของมันunique not beautiful not necessary to be beautifulจุดเด่นของต้นไม้ต้นนั้นไม่ใช่เราต้องการอะไรจากไม้ต้นเนี้ยNot necessary to be beautiful but unique yeah unique okay then when you find the unique part when you find the main the body line and then you try to find the angle where you can see the unique part you want to exploreแล้วก็หามุมที่จะทำให้โชว์ความเป็นเอกลักษณ์นั้นออกมาฮะก็เปลี่ยนมุมหามุมแล้วก็จะโชว์สิ่งนั้นออกมาได้โอเค then later on you work on the foliage the back the foliage พอได้มุมมองที่สวยงามปุ๊บค่อยสร้างกิ่งนะครับให้เข้ากับสิ่งที่ได้มา I put the analogy this way so this is my body line okay this body lineIf you put this as the angle, yeah. If you use this angle, and then the foliage, the pad, I should put in such a way so that it looks nice. Okay, it looks nice. But if I change the angle, maybe this is not fit anymore. Maybe I should change it. This is the branches. So the branches, the foliage.According to the angle where you set คือหามุมมองของไม้นั้นให้เจอก่อนแล้วค่อยๆออกแบบกิ่งให้เข้ากับมุมนั้นที่เราต้องการนะครับก็คือจิตใจของคนสร้างนี่แหละจินตนาการของคนสร้างนี่แหละนะครับที่เปลี่ยนมุมมองนั้นให้หามุมมองนั้นให้เจอก่อนแล้วค่อยสร้างกิ่งนะครับให้เข้ากับจุดเด่นที่เรามองที่เราเจอนะครับ Yeah okayโอเคมุก Any question มีคำถามเพิ่มเติมไหมครับ Yeah Not bad ไม่ได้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 ครับสักเลยไม่ใช่เขารถพันไว้จะพูดสั่งคนเองตกใจอะไรOne question. Yes. The balance, the essence of the balance of the seed. Okay. Do we need to make a consideration of the balance of the tree? Oh, of course. You know, when you yeah, he's asking maybe you want to explain in Thailand. He want to keep, he asking about how to make balance, right? He also can speak Thai. Yeah, but okay, go ahead.Maybe the other can explain. ช่วยคนอื่นด้วยตอบให้ฟังด้วยหน่อยอยากรู้ด้วยแปลผมถามว่าเราควรจะต้องคำนึงถึงบาลานซ์ของคือพี่ก็ถามว่าเราต้องกังวลเกี่ยวกับการบาลานซ์กิ่งไหมการออกแบบกิ่งต้องซ้ายขวาต้องเท่ากันไหมอะไรประมาณนี้โอเค balance is the keyword in design in any kind of design even in dancing in graphic design, in interior design, every visual design, balance is the most important thing. So when we are talking about balance, it is about visual balance. It is not the actual balance by using the scale. So it is a visual balance. Visual balance can learn.
there are many ways how to create balance. And balance is very important. There are many ways I can explain later on how to create balance. Because balance in design, it is always about illusion. It is only illusion. See, it is in our visual. It is how we to shape it. And it's very important in design, of course. Yeah, maybe you can explain that in Thai also. ต้นไม้ที่เราจะที่เรามองอ่ะนะฮะบางทีมันไม่จําเป็นว่ามันจะต้องเป็นซ้ายเป็นขวาเป็นซ้ายเป็นขวาแต่ว่าเราสามารถมองให้การบาลานซ์ของต้นไม้เนี่ยมันออกมาในรูปแบบที่คือมันต้องมีบาลานซ์ในสายตาของเราโอเคครับแต่ว่าไม่จําเป็นต้องเป็นซ้ายเป็นขวาเท่าต้องเท่ากันอะไรอย่างเงี้ยเดี๋ยวเค้าคงอธิบายอีกทีแล้วก็ต้นไม้โอเค For instance, these three, the tree itself has balance, but the overall composition no balance. You see why? Yeah. Because the tree is very symmetrical, but you put the pot in this kind of shape. And this is very heavy, so is it mixing? It is messing all over. So there is no balance. Oh, you can get what I mean? Look at this. And then you don't know where this tree is want to going. It want to go to this way or to this way. It is it's just confusing. It is like it is losing in the middle of somewhere. Maybe you can help me explain them. No problem. So, why this bonsai doesn't look nice? Why? Because you see, this tree looks very balanced. This kind of balanced tree, this kind of tree, normally it grow on the open space. Because tree, the root is going to find water, okay? So when is it open space, when water is everywhere, the root is going very symmetrical way, and then the tree will very very symmetrical. คือเขาบอกว่าถ้ารากมันไปทุกทิศทางอ่ะมันไปหาน้ำอ่ะทุกทิศทางก็ลำต้นกิ่งมันก็จะออกไปไปถึงรากไปถึงรากครับ Okay, so when he used this pot, this is like kind of the symbol of maybe mountain or something.เขาบอกว่าที่เราใส่ด้านข้างนี่ความหมายก็เหมือนว่าเป็นเขาเราจำลองเหมือนเขาตัวกระถางด้านข้างนะที่โรเบิร์ตเขาจับอยู่ and then he has a rock here แล้วก็มีเขาอยู่ด้านนี้ so if a tree growing in this kind of condition it will not grow in the symmetrical way แล้วก็ถ้ามันมีสิ่งมีภูเขามีอยู่ด้านข้างทั้งสองข้างเนี่ยมันไม่เกิดความบาลานซ์แน่นอนในการขึ้นของต้นไม้ because the rootwill only grow to one direction and the tree will be moving ก็เหมือนง่ายๆคือต้นไม้มันมีรากให้สามารถดินมาฝั่งนี้ฝั่งนู้นมันไม่มีรากไปที่จะไปแทรกในหินได้พูดง่ายๆครับมันก็เลยไม่เกิดความบาลานซ์ขึ้นก็คือกิ่งที่อยู่ด้านหลังไม่ควรจะมีเพราะว่ามันไม่มีรากไปเลี้ยง yeah and then the way he put the tree and then you see the rock this is the white how to call it whitecoral okay and this is the black one and then it doesn't match it doesn't show one area it is somewhere different from different the world ก็เหมือนกับว่ามันไม่กลมกลืนกันนะฮะอันนึงเหมือนกับเป็นปะการังแล้วอันนั้นก็เป็นหินภูเขามันดูแล้วมันไม่เมคเซนส์ใช่ yeah and then also
this space, he put it here, and it, all the three, this part, and the rock, and the tree, they all look separated. They are not integrated. คือมันไม่เข้ากันมันไม่กลมกลืนกันนะฮะมันดูไม่เป็นหนึ่งเดียว yeah because there are no bridging element, there is no, there is lack of something that they put it together, they all separated. มันเหมือนแยกกันโดยสิ้นเชิงอะครับ so how to improve เขาบอกจะทำยังไงให้มันดูดีขึ้น you can maybe you can put the big rock here เขาบอกคุณสามารถใส่หินก้อนใหญ่ตรงนี้ได้ yeah put big rock hereAnd then the tree, you create the tree that is the tree is moving. Yeah. ก็ทำให้ต้นไม้มันเหมือนมีการเคลื่อนไหว Then maybe it looks better. มันจะดูดีขึ้น Yeah, this is about balance. Yeah. เกี่ยวกับความสมดุล Because now it is too heavy here. It's too heavy here. มันบอกว่าตอนนี้มันหนักด้านนี้เกินไปเขาขยายความของพี่คนนั้นที่เขาถามเรื่องบาลานซ์ So if you want to create the balance, if you have the focal point here in one side, yeah.When it is the focal point, the focal point is very heavy here. You need the pot longer, more space to balance it. Then it will look better. คือเหมือนว่าถ้ามันหนักฝั่งนี้เราต้องใส่กระถางยาวหน่อยเพื่อมันไม่เกิดบาลานซ์นะครับฝั่งด้านนี้จะต้องยาวหน่อยถ้ามันหนักอะไรที่มันหนักเหมือนหินเหมือนอะไรหนักฝั่งนู้นเกินไป So the easy way is to take off the tree with the name very simple pot yes or if you want to use this pot you need to change the composition yeah maybe you put this rock very big here okay very very strong very big here and then the tree is moving this way then it will look nicer yeah but it's more difficult because the tree you have to change the position. exactly in fact if you in fact if you take off the leaf the tree coming from here is very nice it's very nice you can see here yeah มี2อันก็คือ1เอาหน้าออกหมดเลยแล้วก็ตั้งต้นไม้ให้โดดเด่นอยู่คนเดียวเพราะมันจะได้มีเกิดสร้างความบาลานซ์แต่ถ้าเผื่อไม่ต้องการแบบนั้นเขาก็บอกว่าต้องไปสร้างใหม่ขึ้นมาแล้วต้นไม้ต้องเตรียมไปต้นไม้มันต้องตัดไปอีกเยอะนะผมว่าต้นไม้ต้นนี้มันสวยดีอยู่แล้วเปลี่ยนมาเป็นเลยเปลี่ยนกระถางเดียว yeah because it looks very nice from here ก็ใช่ไม่ใช่ตรงนี้ yeah and then just the tree moving to a little bit longer here then it's nice okay thank you so yep ใช่เอานั้นไว้ก็ได้เอาลงเลยแหละเอาลงเลยคุกเอาลงเพราะว่าเอานี้ออกดีกว่ามั้งมันจะพาไปวางไว้ต่างไม่ได้ครับเอาที่ไอ้พอกระแกทำพูดไงครับเดี๋ยวที่นี่เป็นสูงไปครับดูให้นั่นโอเคบอกได้ไม่ได้ก็หาลังแป๊บนี่ไม่เป็นนะไม่เป็นไม่ต้องไม่ต้องแต่ละคนอีกคนไม่เอารถขึ้นมาเลยว่าขึ้นมาตรงนี้เลยจะได้กว่าเราสมอลทีเอายอดแข่งแล้วยอดสมอลทีเรตติ้งดาวบิ๊กทีคอยดูระวังขวางก่อนพี่นายออกก่อนพี่นายตรงกลางเปล่าโอ้ไม่ได้พี่นายต้องเอาเหล็กออกเอาหินออกไม่มีวันดาวยกวันดาวโอเคพี่นายลองดูตรงกลางเปล่าจับหน่อยขยับลงช่องนึงอ่ะเดินมาหน้ายกลงขยับลงช่องนึงโอเคNow you see this is the typical problem I will say from the Pemphis here. This is a common problem because you see that most of the Pemphis
it is designed with a lot of foliage, very dense, and then you cover everything, you don't see anything here.เขาบอกว่าปัญหาเดิมปัญหาเดียวกันนะฮะก็คือกิ่งมันเยอะเกินไปมันก็ไปใบเยอะเกินทำให้ไปมองไม่เห็นอันนี้ของแกเรื่องของแก You see in fact there are a lot of interesting thing inside เขาบอกจริงๆแล้วมันมีสิ่งที่น่าสนใจมากในข้างในนี้เห็นไหมครับ But you do not explore it you cover it เราไม่เผยมันออกมาเราไปบังมันหมดAnd also for Pemphis is very dangerous. ไม้มันต้นใหญ่มุมมันไม่ได้แล้วก็เหมือนกันนะก็เทนทะเลนี่ถ้าเรามีไปเยอะอย่างนี้ก็จะอันตราย Because you keep cutting it, and then later on, this is also it is only from the very tiny twig, very tiny, very long. เขาบอกว่าถ้าเราไปตัดไอ้เยอะๆมันจะเหมือนกับว่ามีไอ้กิ่งเล็กๆแล้วก็ยาวๆเกินไปOutside it looks very healthy. ภายนอกดูเหมือนแข็งแรง In fact, inside it is empty. จริงๆแล้วด้านในมันเหมือนไม่มีอะไร And one day it will dying back. แล้วก็สักวันหนึ่งมันก็จะตาย So for Pemphis, you need to open it just like what I did just now. Very open, very spare, not too much leaf, and then all are open. มันต้องการเปิดกิ่งนะฮะแล้วก็ให้ได้รับแสงหมดทุกอันนะครับแล้วก็ไม่จำเป็นที่จะต้องมีกิ่งเยอะขนาดนี้นะครับโอเค so now I want to restyling this to improve the ramification so what is important is you need to open a lot of space to see the insideเขาบอกจะไอตัวช่อนี้ใหม่ฮะแล้วก็เพื่อจะโชว์ความสวยงามนะ In fact here you see there are multiple trunk there are a lot of trunk but the foliage you make it like one tree แล้วก็คือจริงๆแล้วโครงสร้างมันมีหลายลำหลายลำอะฮะแล้วเราไปทำช่อเป็นช่อเดียว So you see that a lot of rough grouping they are all in one canopy it looks like a big like a bushIn fact, you don't look at trees. You look like a bush. You know what I mean? Bush, it looks like a tower. It's like a tower. It's like a tower. It's not a big tree. You don't see a big tree. It's like a tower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 .Yeah. Okay. Yes. Now, as I say, when you have this kind of material, try to find where is the interesting part. What is interesting? สิ่งแรกก็คือเราต้องหาสิ่งที่น่าสนใจก่อนนะฮะที่พี่เอกถามเมื่อกี้ก็เนี่ยก็คือลำดับแรกเราต้องหาจุดที่น่าสนใจก่อนของไม้ต้นนี้อยู่ตรงไหนในนมมาเนี่ยYeah, here you can see that there are a lot of interesting. Here, เมื่อกี้คุณถามเนี่ยเขาบอกว่าเนี่ยก็คือที่เขาชี้กำลังชี้เมื่อกี้ก็คือสิ่งที่น่าสนใจส่วนที่น่าสนใจข้างในแน่นอนจริงเลยคนนี้ and then also this lower branches is also interesting. แล้วเขาบอกกิ่งข้างล่างเนี่ยก็เป็นกิ่งที่น่าสนใจ Here also this lower branches is very interesting. เขาบอกว่ากิ่งล่างนี่ก็เหมือนกันก็เป็นกิ่งที่น่าสนใจ Yeah.So now, if you look at this, this is nice, but you don't see here. ก็แต่ถ้าเราดูตรงนี้มันก็จะไม่เห็นด้านหลังที่เขาชี้ But if you want to explore this, you don't see this. แต่ถ้าเราต้องการจะโชว์ตรงนี้เราก็จะไม่เห็นตรงที่เขาชี้ So you need to สวัสดีครับสวัสดีเดี๋ยวลุกเดี๋ยวลุกสวัสดีสวัสดีครับThen you need to make compromise. You need to make decision. You want to explore this or you want to explore this. เขาบอกให้ทำดูให้ดูเหมือนกลมกลืนนะฮะก็คือเราจะต้องโชว์สิ่งที่แกชี้เมื่อกี้สองสามตำแหน่งเมื่อกี้ If you look at this, of course then it is not very good on this part. แต่ถ้าเรามองตรงนี้มันจะดูไม่ดีส่วนนี้ Yeah.Okay, so but if you look from here, the perspective, the depth is very interesting. บอกว่าท่านมองจากตรงนี้ไอ้มันจะดูเหมือนเปอร์สเปกทีฟอะดูเห็นส่วนลึก
ไลฟ์สดมันยาวหน่อยIf I use this, if I use this, I still have this, of course. เขาบอกว่าถ้าเขามองตรงนี้ก็จะเห็นในส่วนนี้ถ้ามองมุมนี้ฮะ So what do you like? แล้วเขาถามว่าคุณชอบตรงไหนคุณชอบมุมไหนนะครับของไม้ต้นนี้พี่นมชอบตรงไหนตรงนี้นะครับมุมไม้มุมมองนะครับระหว่างมุมมองเข้ามาตรงนี้กับตรงนี้นะครับชอบตรงไหนรู้สึกกับตาลุกเฉลียวถ้าไม่มีอันใหญ่มันจะมองทะลุไปข้างหลังเลยครับไม่มีพุ่มข้างหน้าถ้าไม่มีอันนี้ไม่มีพุ่มหน้านี้ครับไม่มีอันนี้อันนี้กับถ้าไม่มีอันนี้แล้วจะมองทะลุไปไม่เขาถามว่าชอบตรงไหนครับหาจุดเด่นของไม้ก่อนมองฝั่งไหนมองมุมนี้เนี่ยมุมนี้ครับไม่พี่หนุ่มเข้ามาเลยครับเข้ามาดูข้างในเลยมุมนี้หามุมไม้ที่ชอบก่อนครับเขามีให้เลือก3มุมอ่ะคุณชอบมุมไหนอันนี้คือขั้นตอนเลยครับที่ถามว่าสรุปใจความในการเจอไม้ต้นนึงเนี่ยทำยังไงก่อนเนี่ยอันนี้คือขั้นตอนที่1นะครับหาจุดน่าสนใจของไม้ให้เจอก่อนนะครับแล้วค่อยไปกำหนดกิ่งนะ you like this one do you like here look wherever yeah wherever you use it the most important thing you need to open it to separate the tree so it doesn't look like one so you should separate it because here you have a lot of you haveseveral multiple trunk so the how to call it the foliage the canopy should be separated then we will create a lot of space so you can see clearly the structure with the different tree then it looks like a big tree คือด้านในนี้มันดูเหมือนมีหลายโครงสร้างหลายลำอ่ะฮะเราไม่น่าจะทำเป็นเหมือนว่าโครงสร้างเป็นไม้ต้นเดียวนะฮะเหมือนว่าคานูปี้อันเดียวอะครับเป็นโครงสร้างเดียวมันน่าจะแยกเป็นแต่ละยอดออกไปฮะMaybe we can create both so that it looks good in both on both sides because here is also very nice okay let's work one by one เขาบอกเราอาจจะทำทั้งสองข้างฮะเรามาดูกันทีนึงถ้าให้โปร่งThe first thing I need to do is I need to open the space. เบื้องต้นแกจะเปิดช่องไฟก่อนนะครับเนี่ยครับกิ่งนี้เลี้ยงมานานไหมครับแต่ละคนถามนี้หมดเลยนะพอเราเจอนะมุมหรือจุดที่สวยงามที่สุดนะครับเราก็ทำการเปิดนะครับเปิดกิ่งเปิดช่อนะครับกิ่งช่อไหนที่บังเราก็ทำการตัดออกนะครับนะครับก็ทางกลุ่มนะครับ BWC นะครับ Bonsai Wiring Club ก็รู้สึกเป็นเกียรตินะครับยินดีต้อนรับนะครับท่านกิติพงศ์ พวัฒน์ทีนะครับเลขาสมาคม Bonsai ประเทศไทยนะครับหรือเฮียโอนะครับเฮียโอของเรานั่นเองนะครับแล้วก็คัมมิ่งซูนนะครับก็เร็วๆนี้นะครับจะเปิดอบรมกรรมการนะครับโอเค maybe I'm doing this and then you can explain that next year we'll have a big exhibition in Indonesia next year in September นะครับเดือนกันยาปีหน้านะครับมิสเตอร์โรเบิร์ตมีงานใหญ่ที่อินโดนีเซียนะครับปีหน้าIt will be a very big exhibition. Next year, in September. Next year, Pina. Pina, right? Pina. So all of you should come, huh? Robert, I'm inviting everyone. Robert, pay for it. I'm going to pay for it. Right? Now I start to open it. See? To see the structure.นะครับพอเปิดแล้วก็จะเห็นนะครับจะเห็นสิ่งที่อยู่ข้างในจุดน่าสนใจ There are a lot of interesting inside นะครับมีเพียบเลยมีเยอะเลยข้างในนะจุดสนใจมีเยอะเลยนะครับ
ไม่เอาไอ้ป่ารกที่เขาเรือไอ้ somebody take a picture beforeถ่ายรูปถ่ายรูปก่อนนะพี่ยันก่อนทำก่อนทำถ่ายยันโอเคโอเคโอเคแจ้งไปเลยครับจุดแรกนะครับพอเราได้วัตถุดิบได้ไม้มาปุ๊บเราหาจุดนะครับที่สวยงามที่สุดของวันก่อนนะครับแล้วค่อยทำการวางกิ่งนะครับแต่ไม้ต้นนี้นะครับมันวางกิ่งมาแล้วนะครับก็กิ่งไหนที่บางมุมมองบทบางมุมมองตัดทิ้งก็คือให้ตัดทิ้งนะครับแล้วเทียนธรรมชาติของเทียนทะเลมิสเตอร์โรเบิร์ตบอกว่ามันไม่ชอบกิ่งเยอะๆนะครับไม่จำเป็นต้องวางพุ่มวางช่อเยอะๆนะครับให้วางสั้นยาวสั้นยาวนะครับวางพุ่มวางช่อนะฮะแล้วก็ไม่วางน้อยๆนะครับให้เข้ากับมุมมองที่เราหาเจอนะครับแล้วก็พอถ้าไว้เยอะๆอย่างเงี้ยนะครับมันจะตายมันจะทิ้งกิ่งนะครับไม่เป็นไรเฮียผมขยับนะครับเนี่ยไม้ใหญ่มากคนดูเทียบเลยคือมิสเตอร์โรเบิร์ตนะครับเป็นผู้มีประสบการณ์ในการเลี้ยงเทียนทะเลนะครับของอินโดนีเซียนะครับมือลำดับต้นๆของอินโดนีเซียเลยสมอลทีบิ๊กซีโอเคโอเคโรเบิร์ตนะครับเขามีความเชี่ยวชาญชำนาญในการเลี้ยงเทียนทะเลเพราะว่าอินโดนีเซียเป็นเมืองเกาะนะครับแล้วเขาค่อนข้างที่จะรู้จักนิสัยมันนะครับถ้าไว้ลักษณะแบบนี้นะครับอีกประมาณ 2-3 ปีมันจะเริ่มทิ้งนะครับใช่ทิ้งกิ่งทิ้งกิ่งไม่ตายทิ้งข้างสวนเลยปะใช่แกเปิดกันสวยคือที่อินโดเนี่ยเขาบอกผมว่ามี 20,000 ปอครับแล้วต้นไม้เขาก็จะรับเยอะมากตามเขาานะครับบ้านเราสร้างครับเฮียโอบอกว่ามิสเตอร์โรเบิร์ตเนี่ยบอกว่าบ้านที่อินโดนีเซียเนี่ยมี 20,000 กว่าเกาะแล้วไม้เนี่ยมันถูกลมถูกพายุอะไรแบบแล้วมันคืออะไรอ่ะเป็นคดเป็นงอนะครับในธรรมชาติเยอะมากเลยนะครับครับซึ่งของเรานี่จะหายากนะครับกับไม้ตามเกาะอย่างนั้นเพราะว่ามันโดนพายุโดนอะไรเยอะนะครับภูเขาไฟระเบิดมากอะไรมากนะครับแล้วไม้นี่มันต้องการที่จะมีชีวิตนะครับอันนี้จะเป็นขั้นตอนที่2นะครับในการเปิดมุมมองเรากำหนดจุดมุมมองของเราได้ปุ๊บนะครับเราก็เปิดมุมมองของกิ่งนะครับที่มันบดบังนะครับอันนี้สำหรับไม้ที่เลี้ยงกิ่งไว้แล้วนะครับแต่ไม้ที่เราได้จากธรรมชาติโดยที่ยังไม่มีกิ่งเราหามุมมองแล้วได้เจอก่อนนะจุดที่ดีที่สุดของไม้นะครับแล้วก็สร้างกิ่งนะครับให้เข้ากับมุมมองนั้นที่สวยงามนะครับครับเฮียโอบอกว่าถ้าเปิดมุมมองนะครับก็จะเห็นกิ่งก้านสาขาข้างในชัดเจนเลยนะครับส่วนใหญ่ตอนเนี้ยไม้ที่อยู่ในสนามประกวดเนี่ยจะเป็นการคลุมนะครับเป็นทรงกลมซะส่วนใหญ่นะครับก็คือเปิดมุมมองใหม่ได้แล้วนะครับเพราะฉะนั้นnew generation เนี่ยก็สร้างไม้นะครับลักษณะแบบเนี้ยออกมาประกวดกันนะครับนะครับออกมานะครับช่วยกันผลิตออกมานะครับใช่ไหมเก่าไม่เป็นไรไม่ตั้งนานไม่ไหวพี่ช็อกพี่คัทพี่ช็อกเกือบปั๊มหัวใจเมดิซีนนาวเกือบเกือบเต็มที่ขอหยิบนะครับขอถ่ายเท่าWhy? Because this is not my tree. ตัดไปเราไม่ใช่ไม้เรา
see when over nice. This also looks nice. นะครับพอเปิดแล้วพวกก็เห็นมุมมองใหม่ๆที่สวยงามนะครับอย่างที่เราตั้งใจไว้นะครับ so I try to make both sides so it will looks so the important thing is that we need to see through we need to go through to see the structure okay นะครับคือเขาจะทำไม้ตัวนี้ให้มองได้ทุกมุมแล้วก็มองทะลุผ่านนะครับสอนก็จะเล็กสนิทฟิตได้โอ้ยดีนะพี่เจี๊ยบพี่เจี๊ยบจะผิดหมดเลยโอ้ยตัวก้อนตัวก้อนขีดทัศนะขีดทัศนะไม่มีหน่วยตัวต่อเยอะครับจะสังเกตได้ว่าพอไม้นะครับเมื่อกี้มันบดบังนะครับพอเปิดปุ๊บก็จะเห็นสิ่งที่อยู่ข้างในนะครับความเก่าแก่ของลำต้นเดิมที่ได้มานะครับกับกิ่งที่เลี้ยงขึ้นมาใหม่นะครับเมื่อกี้เฮียเม้งบอกไม้ต้นนี้เป็นของเฮียร้านแต่ก่อนที่จะได้มาไม่ใช่สภาพนี้นะครับเป็นตอมานะครับมีกิ่งนิดหน่อยนะอันนี้คือเลี้ยงโดยเฮียเม้งนะครับแล้วก็จะสังเกตนะครับโรเบิร์ตเขาจะเนี่ยฮะทำเป็นช่อเล็กช่อน้อยนะครับเขาจะไม่แบบเหลือไว้เยอะๆอย่างนี้นะครับคือเทียนทะเลเนี่ยมันไม่ใช่แบบนี้นะครับตามธรรมชาตินะครับแล้วทุกช่อนะครับต้องได้รับแสงนะครับของเทียนทะเลนะครับถ้าได้รับแสงเนี่ยไม้ก็จะคงทนนะครับอยู่นานนะครับจะไม่ทิ้งกลิ่นนะครับแล้วก็โรเบิร์ตเขาไม่ชอบการต่อเติมซากนะครับเขาบอกว่าสิ่งที่ธรรมชาติให้มาเนี่ยเพอร์เฟกต์แล้วนะครับอันนี้คือลำดับขั้นตอนที่2นะครับในการเจอไม้ต้นหนึ่งนะครับนะอันดับแรกหามุมมองที่สวยที่สุดนะครับให้เจอก่อนนะครับเราก็ทำการวางกิ่งหรือเปิดกิ่งเปิดช่อนะครับSo this is how you need to work on the ramification structure. Yeah, open it and then you take off the one in the middle and then you open. ครับตัดกิ่งตรงกลางออกนะครับเพื่อเปิดบาลานซ์นะครับเพื่อกระจายกิ่งนะครับหนังสือที่ครับที่ว่าหรือจะไปรับงานประกวดของสมาคมก็ได้พี่เช่นพี่เช่นบอกว่าชำระช้าให้20ใช่ไหมคือเทียนทะเลนะครับตามธรรมชาติเป็นไม้ที่อยู่ตามเกาะนะครับตามริมหาดนะครับเพราะฉะนั้นกิ่งนะกิ่งของมันเนี่ยจะไม่เยอะนะครับโรเบิร์ตเขาพยายามจะบอกว่าสร้างเรียนแบบธรรมชาตินะครับที่มองไว้สองมอง
แต่ก็ต้องวางจังหวะกิ่งให้เข้ากับมุมมองที่เรากำหนดนะครับจุดที่สวยงามที่สุดนะครับก็นี้แหละใช่ในธรรมชาติก็เลยไม่รู้จะทำเดี๋ยวจะพาไปดูจะให้ because for tropical for tropical bonsai if you have a good structure you don't need to have a lot of leafไม่ต้องการกิ่งเยอะสำหรับไม้เมืองร้อนไม้เมืองร้อนเขาบอกว่าโครงสร้างดีอ่ะถ้าเราได้โครงสร้างดีโชว์โครงสร้างครับ so what I'm doing I want to form a good structure of the ramification he was asking what if no not good structure ifFor tropical bonsai, if you don't have a good structure, it doesn't look like a big tree. คนเขาชอบดูไม้เนี่ยโหดไม้เลย Yeah, so if you want to have to make it look like a big tree, you need to have good structure. So even with no leaf, if you have good structure, it looks like a big tree. Like the Chinese Lingnan style, see, there is no leaf, but it looks like a big tree because of the structure. ครับมิสเตอร์โรเบิร์ตบอกว่าถ้าเรามีโครงสร้างที่ดีนะครับมันก็จะเหมือนไม้ใหญ่ครับมองดูไม้ใหญ่จากธรรมชาตินะครับแล้วก็เราไม่จำเป็นที่จะต้องสร้างไอ้กิ่งช่อให้มันมาบดบังความสวยงามนะครับของวัตถุดิบที่เราได้มานะครับแล้วถ้าเราทำเป็นเขาเรียกอะไรช่อเล็กช่อน้อยเนี่ยมันก็จะช่วยโชว์วัตถุดิบของเราขึ้นมานะครับพอซอยออกไปก็จะเห็นมุมมองใหม่เลยนะครับจะเห็นมองทะลุออกไปเลยว่ามองผ่านเห็นหมดนะครับกิ่งก้านสาขาหรือโครงของกิ่งที่เราทำมานะครับมองถึงความเก่าแก่เลยนะครับเป็นเหมือนไม้ใหญ่นะครับในธรรมชาติคือเมื่อคืนคุยกันแล้วว่าตัดอย่างนี้ไม่ตายนะครับตายไม่ตายฮะตายมันจะช่วยสร้างรากขึ้นมานะครับกับเทียนทะเลแต่เจ้าของไม้ช็อกแล้วเจ้าของไม้ CPR ด่วนไม้ไม่ตายเจ้าของไม้จะตายแล้วมันจะอยู่ได้นานนะครับก็คือเนี่ยพอเป็นช่อเล็กช่อน้อยโดยที่ไม่ใช่แบบข้างบนเนี่ยนะโรเบิร์ตบอกว่าถ้าเราทำช่อเล็กช่อน้อยสั้นบ้างยาวบ้างมันจะเหมือนไม้ธรรมชาตินะครับแล้วมันจะคงทนนะครับเม้งต้องเป็นเริ่มใหม่ลูกข่าวเพราะมันลองแบบไหนต้องไปบูมใหม่หนึ่งใหม่บูนะเพราะที่เราบรรจงเรียงไว้เขาตั้งเป็นตั้งใจต้องเริ่มมีคำถามไหมครับช่วงจังหวะนี้ถามได้เลยนะครับเนี่ยเหรอครับ
ครับหมายถึงต้นเพราะว่ามันติดอยู่ตรงนี้ไงครับเนี่ยมันไม่ต้องตัดถามหน่อยเฮ้ยโรเบิร์ต one question no นะครับไม่No, ไม่ตัด no, this is very nice, very unique. Yes. But if I want to use this for the new angle, I will move it a bit. ครับเดี๋ยวเขาจะกระดกมาข้างหน้าหน่อยนึงนะครับครับเพื่อจัดมุมมองใหม่นะครับจะกระดกนิดนึงเอาหินลอยหินใส่ถามแล้วกระดกเลยพี่ผมไปสูบบุหรี่กันช่วงโค้ดใกล้ๆนะถ่ายปุ๊บ70เกือบ80เมื่อกี้อ่ะคนมาละไม้เล็กเหนือ6 50 40ลงมาเรื่อยๆ62เราตัดใหม่ๆ70กว่าพุ่งคือเมื่อช่วงเช้านะครับมิสเตอร์โรเบิร์ตนะครับได้กล่าวว่าทำกิ่งให้เข้ากับชนิดไม้นะครับกิ่งของเทียนนะครับก็คือเทียนนะตะโกก็คือตะโกนะครับเพราะฉะนั้นพยายามออกแบบกิ่งนะครับให้เข้ากับชนิดไม้ที่เราได้มานะครับแล้วก็ไม้ในเมืองไทยนะส่วนใหญ่คือแต่ก่อนเนี่ยเราได้ดูรูปจากประเทศญี่ปุ่นหนังสือญี่ปุ่นนะครับเราก็เลยทำรูปแบบทรงสามเหลี่ยมนะครับยึดติดกับทรงสามเหลี่ยมมาโดยตลอดนะครับเพราะฉะนั้นไม้ในเมืองไทยเป็นเขตร้อนชื้นนะครับการออกกิ่งมันจะกระจายนะครับกระจายเพื่อรับแสงนะครับให้ทั่วถึงนะครับยกมานี่มันมีอยู่กิ่งเดียวตัดก็หมดโอ้ก็เลยมันชอบออกไปที่โอเคพวกนี้เนื้อลูกอมนะเดี๋ยวหลังจากทำต้นนี้เสร็จนะครับเราก็พักกินข้าวนะครับแล้วก็ท่านใดมีคำถามนะครับก็ถามได้เลยนะครับแล้วเดี๋ยวช่วงบ่ายเราจะมีจับรางวัลเล็กๆน้อยๆนะครับมีเครื่องดูดฝุ่นนะครับสนับสนุนโดยเฮียบวยนะครับพี่บวยของเรานะครับแอร์ไซโจเดนกิพูดแทนจำหน่ายไซโจเดนกิ
รับติดตั้งแอร์ทั่วประเทศไทยจัดครบ10ครั้งเดี๋ยวมีแอร์เดี๋ยวบอยบอกจัดครบ10ครั้งนะครับเดี๋ยวติดแอร์ฟรี1ตัวแล้วก็โรเบิร์ตสตีเวนนะครับเขาผลิตเครื่องมือบอนไซจำหน่ายด้วยนะครับมีครบทุกอย่างนะกันไกลครีมหัวเรือครีมตัดทุกอย่างวัตถุดิบเป็นสแตนเลสนะครับครับแล้วก็ราคาไม่แพงนะครับถ้าสนใจนี่ติดต่อทางเฟซบุ๊กได้เลยนะครับแล้วก็เขาหาดีลเลอร์อยู่นะครับในเมืองไทยนะครับถ้าใครสนใจนะครับติดต่อได้เลยนะครับซึ่งประเทศอื่นๆมีครบหมดแล้วในเอเชียนะครับเว้นเมืองไทยนี่เลยครับกอสลีย์ใช่ไหมไม่ใช่เดี๋ยวเรียวกาดเรียวกาดแบรนด์เรียวกาดซีเซอร์นะครับเรียวกาดนะครับเป็นสแตนเลสติดต่อเขาถูกกว่าหรือแพงกว่าเอเย่นถูกกว่าถูกกว่า I don't know why you don't have it in Thailand. I try to have the agent in Thailand but I cannot find good agent in Thailand. I don't know why. Because the quality is so good and the price is much cheaper than the Japanese. But ถูกกว่าญี่ปุ่นแล้วเขาเนี่ยผลิตส่งญี่ปุ่นไปตีตาญี่ปุ่นมาขายอีกทีนึงนะครับIn Malaysia is selling good. In Europe selling very good. We have a very good market in Europe, in Australia. เพื่อนผมรู้กระทั่งโรงงานที่เขาทำ We have about 20. We have agent in about 20 countries, but not in Thailand. คือ20เมืองทั่วโลกก็มีแต่เมืองไทยไม่มีเมืองไทยไม่มีนะครับไม่มีอะไรไม่มีตัวแทนจำหน่ายนะครับเพราะฉะนั้นเขาอยากได้เอเจนต์เพราะฉะนั้นเขาอยากได้ตัวแทนจำหน่ายนะครับคือวางเงิน1ล้านบาทเขาส่งของให้เลยไม่มีปัญหาไม่มีปัญหายิน20 Now start opening the now the ramification is coming out นะครับตอนนี้เปิดมุมมองใหม่แล้วนะครับเรียบร้อยมันปังนะครับเอาไว้เพื่อเซฟเรทเราต้องการแยกเดี๋ยวเขาบดชุดบวงเขาจะตัดออกหมดเลยเขาจะเล่นชุดนี้ชุดเดียวก็ทำซ้ายเขาบอกว่าไม้ต้นนี้นะครับโอ้นะครับเฮียเม้งไปมาเสิร์ฟเฮียเม้งก็นี่แหละโรเบิร์ตบอกว่าไม้ต้นนี้นะครับอันนี้ก็หนึ่งลำนะครับอันนี้ก็หนึ่งลำก็คือมันมีหลายกิ่งหลายลำนะครับเพราะฉะนั้นมันต้องมีหลายช่อหลายยอดนะครับเนี่ยมาเสิร์ฟโรเบิร์ตมาเสิร์ฟเช็ดก่อนเอาหลายชู่เช็ดก่อนหลายชู่เช็ดก่อนมาแก้วแก้วแอลกอฮอล์แอลกอฮอล์ใช่ป่ะแอลกอฮอล์ก็ใกล้นี่แอลกอฮอล์จ้ะเนาะหนูพร้อมหรือว่าไม่ใช่ไม่ได้เดี๋ยวถ้าไม่ติดเดี๋ยวไม่ติดต้องเช็คก่อนต้องเช็คก่อนโอเคต้องทิชชู่มาเช็คก่อนโนโอเคโอเคโดนกันไกลนี่ YouTubeYes. So these two proverb you got told is very sharp. Okay, no problem. Go to lay. เดี๋ยวเฮียเม้งก็จ่ายค่ารักษาพยาบาล
โอเคสุนไนท์สบาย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 ทำมากเลยแก้วมาเต็มแบบเข็มละ500เข็มละ500อาจจะซินแจกเข็มละ500แต่ละคนนี่เคยไม่แข่งผัดเยอะเลยเรียนนะครับก็ตอนนี้นะครับโรเบิร์ตก็เปิดช่องนี้นะครับเพื่อให้เห็นนะครับโครงสร้างของกิ่งตรงนี้แล้วนะครับนะครับแล้วก็เดี๋ยวถ้าซอยตรงนี้ออกก็จะเห็นโครงสร้างของกิ่งนี้อีกนะครับซึ่งครั้งแรกมันบดบังนะครับคืออย่างน้อยเนี่ยไปเลี้ยงเลยดีครับอย่างน้อยมันต้องมีให้เลือกถ้าไม่มีเลยมันก็จะไม่มีให้เลือกช่องว่างเลยไว้ก่อนเพราะว่าคือมันมาเอาไว้ก่อนแต่ไม่ต้องไว้ถึงขนาดนั้นไม่ต้องเยอะมากตอนนี้เรารู้แล้วว่าแบบนี้มันไม่ได้ครับคือยังไงก็ต้องเลี้ยงครับก็นะครับวันนี้ก็ได้รับความรู้นะครับใหม่ๆเกี่ยวกับการเพาะเลี้ยงเทียนนะครับคือถ้าไว้พุ่มเยอะอย่างเงี้ยนะครับโรเบิร์ตบอกว่ามันจะซุดลงเรื่อยๆนะครับก็เป็นสาเหตุของบางทีกิ่งทำไมมันแห้งมันเหี่ยวมันเฉาลงไปนะครับครับเพราะว่ามันเหมือนมันแย่งแสงแดดกันอ่ะนะครับแต่ถ้าเกิดเราไว้ช่อเล็กช่อน้อยมันถูกได้รับแสงแดดทั่วถึงนะครับมันก็จะแข็งแรงนะครับนะครับพอแข็งแรงมันก็จะสมบูรณ์นะครับนะครับคือพอมันเยอะเนี่ยฝอยก็คือกิ่งมันจะผอมนะครับแล้วเนี่ยแล้วมันก็จะเริ่มสูงชิ่งเลยนะเราซอยข้อหนึ่งออกแต่มันก็จะสูงขึ้นมาแล้วคือตัดอันนี้ออกไปเพื่อเอาตาใหม่ขึ้นมาการที นะครับเดี๋ยวผมจะถามคำถามโรเบิร์ตนะครับว่ากิ่งช่อเนี่ยเวลาเราเลี้ยงมันจบสมบูรณ์แล้วเนี่ยเป็นช่อเต็มแล้วเนี่ยถึงหน้าเวลานึงเวลาเราซอยมันออกบ่อยๆเนี่ยมันจะเริ่มสูงขึ้นถูกไหมฮะเพราะว่าเราจะต้องซอยให้เหลือตาหนึ่งอันนี้มันก็จะสูงขึ้นผมว่าประมาณ3ปีมันจะช่อมันสูงขึ้นคือไม่สวยแล้วเดี๋ยวผมจะถามว่าวิธีการจะทำแบบไหนในการทำช่อให้มันคงสภาพเดิมที่สวยเหมือนเดิมนะครับถามเลยนะโอ้โหนึกว่าจะถามเกินรุ่นตั้งนานเกินนึกว่าจะพูดอีกก็พูดเป็นแนวทางแล้วก็อย่างโมกนะครับโมกเนี่ยก็คืออย่างผมเมื่อกี้ผมคุยกับไอโอบอกว่าคนที่เลี้ยงจบเนี่ยส่วนใหญ่พอมีเพื่อนฝูงมาเจอปุ๊บก็จะซื้อไปเราก็จะไม่ได้เลี้ยงต่อนานๆนะครับบางทีเราเลี้ยงไปอีก 4-5 ปีเนี่ยเราเจอปัญหาแน่เพราะว่าเวลาเราซอยเนี่ยเราจะเหลือไว้ตาหนึ่งตลอดแล้วพอแบบซอยไปนานๆเนี่ยมันจะเป็นปุ่มขึ้นมานะครับนั่นแหละมันจะมีปัญหาแต่ผมเคยคุยกับอาจารย์บุญบอกว่าให้ล้างไอ้ตัวฝอยมันออกเลยให้เหลือแต่เมนไว้แล้วก็พอมันแตกตาใหม่ขึ้นมานั่นแหละเลี้ยงขึ้นใหม่ให้มันกลายมาเป็นช่อใช่มันจะเป็นกิ่งอ่อนใหม่ขึ้นมานะครับแต่ตัวเมนยังคงเดิมอ
ครับเฮียโอบอกว่าทุกครั้งที่เราเปลี่ยนดินนะครับเราซอยกระชับมันไปเลยนะครับเพราะว่าเดี๋ยวเวลามันแตกเปลี่ยนดินเนี่ยก็ตัดรากมันด้วยอะไรด้วยก็ช่วยลดการคายน้ำแล้วก็ซอยไอ้พวกนี้ออกไปเลยนะครับแล้วเดี๋ยวมันแตกตาใหม่มาเราก็ค่อยมาเก็บอะไรอีกทีนึงนะครับมวกมีซอยไม่เหลือใบเลยก็เอาได้ใช่นะครับถ้าสมบูรณ์นะครับถ้าสมบูรณ์ก็คือของผมเนี่ยซอยไม่เหลือใบเลยแล้วก็อย่างเปลี่ยนดินโมกนะครับควรจะทำประมาณเดือนหน้าแล้งคือถ้าเกิดมันไม่มีความหนาวมาเหมือนตอนนี้นะครับมกรานี่ก็ได้แล้วครับแต่ตอนนี้มันเดี๋ยวใช่ไม่รู้เดือนหนาวถึงเมื่อไหร่ครับเพราะฉะนั้นใครที่เลี้ยงโมกนะครับก็ควรหน้าหนาวเนี่ยควรจะพักพื้นไม้ไว้เลยไม่ต้องไปยุ่งกับมันนะครับควรที่จะทำหลังจากเดือนที่มันพ้นหนาวไปแล้วนะครับสำหรับโมกนะครับทุกอย่างใช่ไหมครับเฮียโอบอกทุกไม้เลยนะครับโรเบิร์ต I can ask Epic I can Yes sure Forty I can ask Yeah I mean here then you need Epic Okay See it's not about Epic but you need something on the top because this tree is growing in such a condition that you will have the body crown เห็นไหมฮะเมื่อสักครู่ไม้ต้นทรงตกเนี่ยโรเบิร์ตบอกว่าอย่ามาถามนะหายอดนะไม่ต้องมาถามเพราะว่าไม้ทรงตกเนี่ยมันโดนคลื่นโดนลมโดนธรรมชาติที่ว่ามันต้องการที่จะมีชีวิตไม่ต้องมาถามหายอดไม้นะครับแต่ไม้ที่เป็นทรงลักษณะกึ่งทรงต้นแบบเนี้ยโรเบิร์ตบอกได้ต้องมียอดนะครับเพราะฉะนั้นจะสังเกตได้ว่ามุมมองของไม้เนี่ยมุมมองของยอดหรือของจะมียอดหรือไม่มียอดเนี่ยมันอยู่ที่ไม้นะครับที่เราได้มานะครับกับวัตถุดิบที่เราได้มานะครับ The important thing now is that I want to trim out so that have space and then let the how to call it the sun come inside because otherwise it's too dense and then you don't see the structure so now I'm open the structure เขาจะเอาไว้ไม่เยอะนะเพื่อให้แต่ละกิ่งแต่ละช่อมันรับแสงนะครับให้เห็นโครงสร้างที่สวยงามข้างในนะครับ You know when you have a tropical bonsai the best way to work on is to take off the leaf to defoliate and then you can see the structure and you can work in detail but for pampas you cannot take off all the leaf you need to leave some at the end otherwise you will die back นะครับเคล็ดลับก็คือเทียนทะเลเนี่ยเวลาซอยแล้วเนี่ยเอาใบออกทั้งหมดไม่ได้นะครับให้ซอยอยู่ประมาณนี้คือเขาบอกว่าถ้าเราทำไม้เนี่ยเราควรจะเอาใบออกเพื่อเห็นทุกอย่างจะได้ทำง่ายแต่เองนี่เอาใบออกไม่ได้ครับนะครับสำหรับโมกเนี่ยก็คือสามารถล้างใบออกหมดได้เพื่อให้เห็นโครงสร้างข้างในเวลาเราทำมันจะได้ง่ายนะครับแต่เทียนทะเลเนี่ยเอาออกทั้งหมดไม่ได้นะครับมันจะทิ้งนะครับเพราะฉะนั้นให้เหลือแต่ต้องตัดคือให้เหลือไว้เล็กน้อยนะครับห้ามล้างใบออกหมดนะครับเพราะฉะนั้นเราผมว่าเราต้องศึกษานะครับนิสัยของไม้นั้นๆด้วยนะครับเวลาเราจะเลี้ยงบอนไซIt's very dangerous. You can die back. Yeah, maybe you can explain them. So the question is, I mean the problem like this. Pemphis is very sensitive.
they need the leaf here to send the signal to the road to send the food. So if they don't have leaf here, especially when the bonsai is already finished, the old bonsai, if you don't have leaf, sometimes you have problem with the signal. So they don't have a living part here to send the signal to the road to send food. Then they are dying back. Yeah, maybe that is good. เขาบอกว่าถ้าเราเอาใบออกเนี่ยมันใบไม่มีใบไม่มีอะไรที่จะส่งสัญญาณไปที่รากให้นำอาหารขึ้นมาเลี้ยงเพราะฉะนั้นมันอาจจะทิ้งกิ่งแต่โยครับไม่ได้ยินครับเขาไม่ได้ยินหรอกไม่ได้ยินครับอ๋อนี่ยากครับคือสำหรับเทียนทะเลเนี่ยเขาบอกว่ารูปใบไม่ได้พอดีเมื่อกี้ผมถามบางคนที่เลี้ยงเอาใบออกได้ใช่ไหมผมก็เลยถามเขาว่าถ้าเอาใบออกจะเป็นไรเขาบอกว่าถ้าใบออกเนี่ยมันจะไม่มีใบเนี่ยจะไม่มีใครส่งสัญญาณไปที่รากให้นำอาหารมาเลี้ยงมันก็จะทิ้งกิ่งก็อันตรายเขาบอกมันเซนสิทีฟผมว่าคนที่อยู่ระยองน่าจะเนี่ยของคุณแก้วเขาก็เอาใบออกแต่ก็ไม่เป็นไรแต่คือเสี่ยงอ่ะอาจจะมีต้นละล้านเงี้ยมันไปเงี้ยใช่ไหมครับอันนี้เราแปลกแต่ดีผมว่าเขาเชี่ยวชาญคือไม้ต้นละพันสองพันล้างใบออกให้หมดได้ไม่เป็นไรอันนี้มันต้นละล้านเออผมผิดเอง That's why you know for Pemphis I do not suggest to have the foliage like this because there's a lot of tiny small twig it is no goodOkay. ก็คือการไว้พุ่มช่อแบบเนี้ยไม่ดีนะครับ Because เพราะว่า most of the pampis if you cut it like this you do not open and then you will have a lot of tiny twig like this very small one so you see that a lot of leaf outside but inside it's empty okay and then one time maybe you want to explain yes yeah okay and เขาบอกว่าไอ้เนี่ยถ้าเราตัดทำแบบนี้นะข้างล่างมันจะโล่งมันไม่แน่นผมว่าอันนี้เหมือนกับไม้อื่นถ้าเราทำคือต้องตัดกระชับเข้าไปโอเคก็ Yeah and then one day the small twig will get old will get old ถ้าบอกไอ้กิ่งเล็กๆเนี่ยไม่นานมันก็จะแก่ Yeah when it get old it is very weak he has no strength to send the signal to theto the root พอมันแก่แล้วเนี่ยมันก็ไม่มีแรงที่จะส่งสัญญาณไปที่รากถ้าไอ้กิ่งไปฝอยมันแก่ then it will die back มันก็พลิกกิ่ง okay so what to do you need to for good pampis you need to open it up so all the small thing like this in the middle take it offOkay, in the middle, you take it off. ตัดกิ่งที่อยู่หมายถึงสามอันนี้ตัดตรงกลางออกกิ่งเล็กๆน้อยๆที่อยู่ในซอกอ่ะอันนี้เลยผมเน้นเลยเพราะว่าผมเห็นไม้ประกวดเนี่ยมาตลอดเวลาที่ไอ้กิ่งข้างในเนี่ยค่อยๆเขาต้องเอาออกให้หมด So you open it up to have a very good space. Everything in the everything in the middle, you clean it up. Okay. อะไรที่ในซอกอ่ะเอาออกให้หมด You clean it up. So you only haveVery open. ตอนนี้มันจะเปิดโล่ง So see very clean. Yes. So เห็นช่องไฟ So the leaf is very short. Don't have there. You see, like this is sometimes it's very dangerous. Okay. เนี่ยไอ้ในซอกเนี่ยก็อันตรายเหมือนกันSo what? Yeah. Well, some is okay, but if everything is okay, if everything like this is dangerous. So what you need, you have like this. So this you see very strong. Yes. See very strong, and then you have leaf everywhere. Then it's good. คือต้องแยกซ้ายขวาซอกไม่เอา Yeah, like this. Then it's very healthy. So
When you have a good bonsai, and then one day it's very very old, then you need to cut off like this. Cut off, and then the, in the middle it will bust out. Really bust out. Here it will bust out. Here it will bust out. And then you work again. So okay. We call it rejuvenile. Yeah. Regeneration. คือถ้าเราเลี้ยงไปนานๆเนี่ยกิ่งเกิงมันแก่เนี่ยเราก็ต้องมาลุยสักทีเก็บนู่นเก็บนี่อะไรซอกๆเนี่ยออกให้หมดแล้วก็เหมือนกับเพิ่มให้มันมีชีวิตใหม่ขึ้นมาก็เหมือนที่ผมจะถามนะว่าเวลาช่อมันเต็มแล้วเนี่ยนะเราจะทำไงก็เนี่ยฮะมิสเตอร์โรเบิร์ตก็บอกอย่างที่เฮโอแปลให้ฟังเมื่อกี้นะครับผมเห็นโมกของระยองเนี่ยต้นหนึ่งนะในเฟซอ่ะโมกเล็กๆอ่ะกิ่งแบบมันแน่นเนี่ยอย่างเงี้ยคือต้องมาจัดการนะต้องล้างกิ่งต้องล้างต้องออกเราปล่อยไว้มันก็ยิ่งแน่นยิ่งแน่นแล้วมันก็บวมเป็นกระจุกนะก็ประมาณว่าก็บอกประมาณว่ามันลุยแบบเนี้ยลุยให้มันโล่งๆโล่งๆเพื่อให้เกิดกิ่งฝอยใหม่ที่มันแข็งแรงนะครับถ้าไม่ตัดก็จะติดมีใบแค่ต้องไปแต่ไอ้ต้นนี้ไม่เหมือนกับที่เราคุยกันเมื่อกี้นะเพราะต้นนี้มันหมายถึงอันนี้มันเปลี่ยนทรงครับเพราะว่าเราเรียกเต็มฟอร์มอยู่แล้วผมไม่ต้องมาลุยขนาดนี้คือจากเมื่อกี้นะครับที่เป็นพุ่มเต็มๆนะครับมันบดบังสิ่งที่สวยงามด้านในนะครับแต่พอมาล้างใบออกนะครับเอากิ่งบางกิ่งออกนะครับก็จะเปิดเผยให้เห็นโครงสร้างที่สวยงามข้างในนะครับตอนนี้เป็นไงบ้างเห็นความเปลี่ยนแปลงไหมครับมันสวยขึ้นไหมครับหวานสวีทนุ่มนวลSo I will not do any wiring today. So anyway, I just let the regeneration to have new shoot.When it come out, then you need to work again to open it up to work on the ramification. เขาบอกว่าวันนี้เขาจะไม่เข้าลวดก็ปล่อยให้มันแตกขึ้นมาใหม่หลังจากนี้เม้งก็งานใหญ่ต้องมาจับเข้าลวดมาจับเข้าลวดใหม่ใช่เริ่มต้นแล้วมีแผนช่วยผมยืนดูกองเชียร์เฮียนี่เฮียเฮียจริงด้วยเฮียเฮ้ยพี่เชษพี่บอกว่าให้ทำตารางงานอ่ะมันทำยากนะตารางยกตัวอย่างให้ดูใช่หลังเราสองวันใช่ตารางมันมาทีหลังคือสมมติว่าอย่างเรากำหนดแล้วเนี่ยอย่างขอนแก่นอย่างนู่นนี่เนี่ยเขากำหนดแล้วแต่เพชรบุรีมาแทรกไม่ใช่แทรกมาแทรกทุกงานไม่มีตายไม่ขึ้นนะมันเป็นตายเอาไม่มีวันที่ตายความคิดเขาผมก็เห็นด้วยนะคือถ้ารู้โลกหน้ามันจะเตรียมไม้มีผลได้
ันลงไปได้ถ้าเขาตื่นตัวเรากำหนดไดให้รูปแบบให้ผมไม่ใช่เหรอส่วนใหญ่เขาใช้หินภูเขาไฟนะครับกับเทียนทะเลครับแล้วพี่หนุ่มก็อยากจะถามว่าตัดรากทำไมเวลาไม้สี่ห้าปีครับแล้วก็ผมใส่กระถางลูกใหญ่ไว้แล้วรากปล่อยมันเต็มกระถางแล้วครับแล้วมีปัญหาลงกระถางลูกเล็กอ่ะรากมันมากห้าปีเขาเปลี่ยนเขาตัดรากปล่อยผมเคยเขียนลงในหนังสือข้ามาคมอ่ะเขาสไตล์เขาไม่จะตัดติดปากบ้านเราไม่ค่อยตัดไม่ค่อยตัดเดี๋ยวตามก็ดูไม้ห้าปีครับร่างใส่กระถางครับก็ชิ้นตัดที่เขาคือที่อ่ะYes. One question. Yes. When you want to cut the roots, how you do? For Pemphis, I do not recommend you to do root pruning because the root is very very sensitive, especially when it's finished, when it's a finished bonsai.When it's a material, it's okay. I mean, not so sensitive. But when it's like this, very sensitive. So, if not necessary, do not change the soil. Okay? Do not do repotting. Okay. So what? Yeah. ถ้าบอกถ้าเป็นวัตถุดิบที่เราทำต่อไม่เป็นไรแต่ถ้าสำเร็จเดี๋ยวผมพูดกว้างๆก่อนว่าถ้าเป็นสำเร็จเนี่ยเดี๋ยวก็จะบอกต่อว่าจะเปลี่ยนดินยังไงแต่ถ้าเป็นเราทำต่อเนี่ยตัดได้นะแต่เดี๋ยวในเคสคุณจะถามโอเคก่อนครับ so what you do you take off all the only the surrounding you take off yeah you just take off some of the soil and some of the root and then you put a new one don't take everything out คือก็ให้ตัดริมๆข้างๆออกตัดรากตัดเอาดินออกถ้ายกไม่ยกแต่ของเราที่เรายกเขาไม่ให้ยกออกจากกระถางเขาให้ตัดรากข้างๆกระถางรอบๆขอบกระถางออกเอาหินภูเขาไฟเดิมออกก่อนแล้วก็ตัดรากรอบๆขอบกระถางออกโดยที่ไม่ยกไม่ยกออกขึ้นมาทั้งต้นโรเบิร์ต yes so one yes one person the material he grow 5 years on the big container. When he wants to put in a smaller one, now he has to cut off. That's a problem. So, when you have a new material for Pemphis, do not try to... 5 years in the... I know, that's a problem. Yeah. That's a problem. So, if you have a new material, that's my advice. Next time, if you have, you dig out the new material, don't put it the pot which is too deep, okay? So control it, and then when the branch start coming out, and then you better move to the pot. It can be slower, but it's safe.
because Pemphis it grow quite fast. It's quite fast. So if you put a deep pot and then the root is going too too deep, uh-huh. then you if you want to move to the pot, then it's dangerous. Lạc cùn lồng đình bạc, lưỡi bịt bịt lưỡi bờ, tù đã, tù tù cả thảm. Lạc lạc mà nó. Mày ở trong cái thảm hết rồi. Mày ở trên thảm đúng không? โอเคเขาก็บอกว่าพอแตกกิ่งแล้วเนี่ยให้คุณย้ายลงกระถางเล็กเลยนะเขาบอกเราไม่ควรเลี้ยง5ปีฮะไม่ควรเลี้ยง5ปีไม่ควรควรจะใส่กระถางพอดีไม่เท่าที่คุณเลี้ยงมันมีปัญหามั้ยล่ะตายมั้ยไม่กรณีคือไม้นี่เลี้ยงทรงนี้แต่พอมีลูกค้าพักพวกเราบอกว่าควรจะเปลี่ยนทรงใหม่เมื่อเปลี่ยนทรงใหม่กระถางก็ต้องเปลี่ยนครับพอเปลี่ยนกระถางมันจะเล็กกว่าเดิมปัญหาเกิดตรงนั้นก็คือว่ารากมันพันห้าปีแล้วคือเขาบอกว่าไม่ควรที่จะเลี้ยงกระถางตุ่นลึกอ่ะพอแตกกิ่งแล้วเนี่ยให้ลงกระถางเล็กเลยนะทำกันได้ไหมเนี่ยมันยุ่งยากพอสมควรไหมไม่ได้จริงๆก็ให้ไล่ลากเข้าไปไม่กรณีอย่างที่ว่าคือเปลี่ยนทรงไงครับพอเปลี่ยนทรงกระถางเขาแนะนำเนี่ยเราต้องมาวิเคราะห์นะว่าของเราถ้าเราเลี้ยงมา10-20ปีแล้วเราเลี้ยงอย่างนี้ไม่มีปัญหาเลยเราต้องมาวิเคราะห์ว่าเออเราจะทำยังไงแต่เขาเพียงแต่ว่ามันอันตรายนะเขาก็ไม่อยากเสี่ยงครับไม่ควรตัดไม่ควรตัด so the most important thing for Pemphis is the drainage drainage so from the beginning you should make a good drainage you put let's say a bigger granule of the soil so that it give a good drainage he like water but he should you should have a very good drainage very important ชอบน้ำแต่ต้องแห้งแต่ตรงข้ามอ่ะครับเราเลี้ยงไอ้นี่มันไม่แห้งเลยเชื้อพาวคือเทียนมันชอบชื้นแต่ไม่ชอบแฉะนะครับให้มันระบายน้ำเร็ว What do you think about the soil they use coconut No this is not coconut อันนี้อะไรหินภูเขาไฟครับ This is เป็นหินภูเขาไฟThis is a volcanic soil from Indonesia. Yeah. Mostly. This is coconut. Not very good. They all use. Be very careful because it's rotten out and then it give problem with the alcohol. Actually, no dryness. Yeah, it's really no dryness. So that's why later on you can kill it easily because hair rot is very sensitive. So.For Pemphis, the best is the Indonesian, the volcanic soil. ครับในอินโดนีเซียเนี่ยก็คือหินภูเขาไฟเนี่ยดีที่สุดนะครับแล้วก็ถ้าพอเลี้ยงด้วยขุยมะพร้าวเนี่ยอนาคตมันจะมีปัญหาในระบบรากเพราะว่าเทียนทะเลเนี่ยมันค่อนข้างรากมันค่อนข้างจะเซนซิทีฟ Yeah, before I export a lot to Thailand, to Montreal, but now we cannot export anymore. It's a pity.And also I export a lot to China, but now they love it, but I cannot export because it's good. It is even better than the Japanese akadama. Better than akadama. Yeah. Because the volcanic soil. You know what is good soil for bonsai? One, it needs a good drainage.Because it's granule, so it's good drainage. คือโรเบิร์ตก็บอกว่าวัสดุปลูกที่ดีที่สุดเนี่ยควรที่จะมีคุณสมบัติแบบไหนนะฮะก็คือแห้งนะครับแล้วก็ลดน้ำผ่านได้เร็วนะครับ But second, he has a small pores, so it keep water inside. So it's a good, we call it good water retention. So if it is drainageOkay. The water come out, but the water still keep in the ground. ก็คือโอเคระดับสองเนี่ยหินภูเขาไฟเนี่ยมันจะมีพรุนลักษณะพรุนมันจะเก็บน้ำไว้ข้างในนะครับมันจะเก็บน้ำไว้ข้างในทำไมจะถามพอดีว่าเห็นมันจะมีซอกเล็กซอกน้อยนะสำหรับเก็บน้ำไว้ข้างในขวดแม่น้ำอ่ะไม่ได้อันนั้นไม่ได้ถามพอดีเลยใส่ไว้ให้หนักเฉยๆ So with the pores you have oxygen inside so the oxygen will keep the good bacteria for theFor the process นะครับก็คือมันจะมีทั้งออกซิเจนแล้วก็จะมีแบคทีเรียแบคทีเรียที่ดีเนี่ยอยู่ข้างในนะครับก็คือเกิดการผลิตอาหารให้กับต้นไม้นะครับคิดว่าเหมาะสมที่สุดใช่ so and then it is good for the hair root so the hair root is very healthy
ก็คือเหมาะสำหรับแบบรากฝอยที่จะมันจะมาเกาะดึงน้ำในเม็ดที่มันเป็นพุนนะครับ and then the good thing is that compared to academia is this they don't broken out so even you can use it and then you can take off you can clean it you can use it again it will not break but for academia it get hardened นะครับก็คือหินภูเขาไฟเนี่ยมันดีกว่าอาคาดามาของญี่ปุ่นนะครับคือโฆษณาน่าดูนะเนี่ยจะพูดปัญหาอยู่มันอย่างนี้ก็คือเขาบอกว่าไออาคาดามาเนี่ยหรือดินเมืองไทยเนี่ยดินญี่ปุ่นเนี่ยมันแน่นเวลาปลูกไปนานๆเนี่ยมันแน่นทำให้แข็งแล้วก็เวลาจะเปลี่ยนดินเนี่ยต้องตัดแต่ของเขาเนี่ยแค่คุยล่ามันก็โผล่มาแล้วปัญหาต้องนำเข้าจากอินโดนีเซียครับปัญหาโอ้เยอะแยะเลยแถวจาตุจักรนะครับหรือแก้วบอนไซ8ริ้วนะครับ20นะครับแต่ก็อย่างที่บอกนะครับวัสดุปลูกขึ้นอยู่กับชนิดไม้ที่คุณมีนะครับอย่างเทียนเนี่ยถามว่าหินภูเขาไฟเนี่ยโรเบิร์ตบอกดีที่สุดนะครับแต่ใช้กับไม้ชนิดอื่นคุณก็ต้องศึกษาด้วยนะครับอย่างโมกเนี่ยไม่ได้ผมลองแล้วนะครับไม่งามเลยนะครับไม่ดีเลยนะครับสู้ดินใบก้ามปูไม่ได้นะครับดินจะหนุ่มนะครับดินจะหนุ่มของระยองนี่สุดยอดแล้วสำหรับโมกนะครับที่ผมใช้คุยกับเขาใบก้ามปูสองอย่างแล้วแต่คุณใช้สูตรนี้แหละมะพร้าวสับเห็นป่ะเฮียผมใช้มะพร้าวสับคุณใช้ขุยมะพร้าวเรื่องของคุณ and you know that's why the volcanic soilthey're also using a lot for the aquascape for the aquarium and then the aquarium because it's very good for grass very good ปะการังก็ดีกว่าพอๆกับหินภูเขาไฟนี่แหละเพราะว่ามันมีความพูนเหมือนกันพี่นุ่มแต่ในเมืองไทยมีเยอะถ้าออเดอร์ที่นี่ได้เลยเก็บไม่ดีนี่โดนจับนะครับบางสะพานเยอะปะการังนี่โดนจับนะครับบางสะพานมีเยอะนะครับนี่ก็ตรงอยู่โพลิสแคทเลยนะโอเค now it's done so if we use this as the angle I will say a bit from here not exactly from hereBut a little bit from here. Yeah. So they can, you can still see this, and then you have a space here, and then you see the movement. What kind of pot you suggest? The pot I will say if you have a little bit smaller pot like this. Okay.กระถางควรจะอยู่มานแค่นี้นะครับแล้วก็ไม้ต้นนี้โรเบิร์ตเปลี่ยนมุมมองใหม่นะครับก็คือมองจากด้านนี้เข้าไปนะครับอย่างนี้มองนี้เข้าไปนะครับแล้วก็เปิดมุมมองใหม่ที่เห็นกิ่งก้านสาขานะครับได้สวยขึ้นนะครับ and if you want to use this you can also chop off this one yeah you can take it off if you take this offThen the space is better. That's all right. All the way through. Yeah, all the way through here. This one. You can keep on the back here, but make chin. No need. Maybe you can make it short and make chin okay. What very short? Okay.Very short. Short without leaves. With gin. No, without leaves. No leaves. Without leaves. Okay. ก็คือตัดนี่เลยแล้วก็ทำกินตรงนี้ทำเป็นซากทำเป็นซากตรงนี้อันนี้ไม่ต้องตัดนะตัดแค่นี้ไม่ตัดก็ได้นะเขาบอกไม่ตัดก็ได้เฮียครับตัดไหมครับไม่ตัดมันจะดูสวยYeah, and then มีอายุจังมีอายุจัง This also looks good from here. This also looks good from here. Yeah, I prefer from this one. But anyway, I mean, here also looks very nice. แต่ถ้าไม่ตัดตรงฝังนะครับก็มองได้หลายมุมแล้วนะครับสำหรับไม้ต้นนี้ If you want to use here, maybe I will turn it a little bit so I can see the structure. Otherwise, it's very flat. Yeah, just a little bit.And then we need to how to call it to set the branches a little bit here and there, yeah. Then คือถ้ามองมุมนี้ก็ต้องปรับอันนี้ให้เข้าหากับตรงนี้ด้วยครับดึงปรับนะฮะปรับมุมปรับมุมทั้งต้นแต่ตอนเนี้ยก็คือเรามองด้านนี้โรเบิร์ตเขาตะแคงขึ้นแล้วไม่ผมแนะนำ
ขาก็บอกนะฝั่งนู้นสวยกว่าอีกไซส์ลูกไซส์ is so beautiful ผมว่าเนี่ยดูแล้วมันหวานเลยเนี่ยทิ้งนุ่มนวล no no from yes I said it yeah ประมาณนี้เฉียงเฉียงso what I want to say what is important from here is that the space now you see that we clean a lot of things we clean up so you need to sew all the structure so all of your pemphis you need to work out that you work again take off all the most of the leaf คือ Robert เขาบอกว่าเหมือนตอนนี้เหมือนเปิดพื้นที่อ่ะนะเปิดพื้นที่เปิดมุมมองใหม่นะครับของเทียนต้นทั่วไปก็เปิดแบบนี้ yeah. So you see with the structure then it looks like a big tree and then it's very important then that from every branches every main trunk you create space so they are separated ณตอนเนี้ยมันมองเหมือนไม้ใหญ่แล้วนะครับมองเห็นกิ่งก้านสาขารายละเอียดข้างในนะครับเป็นการเปิดมุมมองนะครับเปิดพื้นที่ของไม้นะครับ Yes no the pot even I would say that if possible make it like a slab not just a thin slab yeah a flat very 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 shallow maybe make handmade slab yeah อ๋อเป็นกระถางปั้นYeah, very simple. Huh? Don't make ornaments. No, very simple. It looks very nice. Okay. Hiu leo. Hiu leo. Lunch time. Okay, so lunch time. So after the lunch, we will continue. So thank you. Any question before lunch? มีใครถามก่อนทานข้าวไหมครับ Any question? มีคำถามไหมครับปุ๋ย fertilizer fertilizer oh fertilizer normally we only use the small slow release like we call it NPK ไอ้ปุ๋ยละลายช้านะครับปุ๋ยละลายช้า slow release we normally we use thatAnd some people they put it put some salt but I don't really recommend that I don't need it no salt no ก็คือเขาไม่ให้ใส่เกลือ if you have fish emulsion it is good ปุ๋ยปลาปุ๋ยปลาดีที่สุดนะปุ๋ยปลาปุ๋ยปลาที่เขาไม่ให้ใส่เกลือนะครับ because here in Rayong is near the sea so you still have the เขาบอกว่าระยองอ่ะมันใกล้ทะเลอยู่แล้วมันได้รับเกลืออยู่แล้วนะครับแล้วถ้าอยู่ร้อยเอ็ดอ่ะทางใบครับทางใบเรื่องของคุณทางใบครับมันอยากรู้ทางใบครับไม่อยู่ใกล้ทะเลอ่ะคุณก็ย้ายมาอยู่ที่เดี๋ยวแป๊บนึง You will need any fertilizer through the leaves if yes if better yeah it's better yeah yes better ดีกว่าเพราะปกติใบมันจะรับเร็วกว่าปุ๋ยทางใบดีกว่าปุ๋ยทางนี้ for my pemphis because my area is a bit close to mountain it's far from the sea so in that area it is not very good for pemphis so I use the how to call it I use the water from the cow dung and not cow sorry the how to call it the sheep cow dung your side ขี้แพะขี้แพะคืออย่างนี้เขาบอกว่าบ้านเขาเนี่ยที่เลี้ยงเทียนเนี่ยก็ไกลจากทะเลเหมือนกันเนี่ยเขากำลังจะบอกอยู่ว่าเขาก็ใช้ปุ๋ยที่ไม่ได้อยู่ใกล้ทะเลฟัง this I mix with water I put in a big drum put in water มีถังหมัก and I use that and then I spray with one fertilizer I buy from Japan for the leafThen become very good because that area is not very good. ปุ๋ยจากญี่ปุ่นเขาบอกซื้อของญี่ปุ่นอ่ะที่ปุ๋ยทางใบ What brand? Oh no. ไม่ต้องถามหรอกเพราะว่าเราก็ไม่ได้ 1001 or something. 1001. Yeah, something like that. 1001 or something. ต้องมาหาของ from Japan. It's very good.
1001 and then I have another fertilizer 1001สูตรอะไรวะนี่ I have another fertilizer มันจะมี3ตัวเองนะปกติเป็น NPK NPK is good yeah NPK NPK is good the slow release the slow release ระยะเวลาก็เดี๋ยวเอาครับปุ๋ยทั้งใบต้องไปดูสลากนะครับเขาคงตอบไม่ได้อยู่ที่สลากเขาจะให้ใช้แบบไหนแบบไหนสลากที่ซื้อบ้างWhen you fertilize on the leaves, how often? Mix with every 3 weeks, 2 weeks, 3 weeks. 2-3 weeks. Yeah. The ship down is the best. No, sorry. The best. If you when we mix. Yeah, when we mix. ขี้แพะที่เขาใช้เนี่ยเพราะเขาอยู่ไกลทะเลนะถ้าใกล้ทะเลแถวนี้ก็ไม่ต้องใช้ดินใช่ไหมหมุนดินอ่ะเอามาผสมขี้แพะยาวิ่งยาวไซยาวช้ำนะอันนี้ช้ำอะไรช้ำอย่างพี่ไม่ซีนอโรด้วยหอยสิงเอฟอร์เรตหอยอันนี้เราบอกเราดีใจลังซุ่งดีใจลังซุ่งเดี๋ยวเราดีใจขี้แพะของเชียวซีต้องหมักก่อนใช่นะครับคือขี้แพะสดใช้ไม่ได้ต้องหมักก่อนกี่วันเนี่ยเนี่ยซีโร่เห็นกินให้เราชนะกูไปแล้วไงอีกต้องประมาณคิดแพ้เนี่ยต้องประมาณ 2-3 เดือนนะอ๋อคิดแพ้ 2-3 เดือนหมักไว้ 2-3 เดือนนะถึงประมาณไม่ต้องหมักแล้วทิ้งไว้ตากแล้วก็เอามาผสมเครื่องปลูกผสมหินภูเขาไฟนี่แหละเรียบร้อยจุ๋มนะ Yeah the material it has a lot of nice material the thing is that he cover the beauty with the leaf so take off ครับยังไม่มีระบบปัญหาเรื่องเขาบอกว่าให้ถือทีมเป็นคนละอันแล้วก็เดินตัดได้เลยไปเพียเขาแช่ที่เป็นใส่ตัวอีกเพียงใหม่ๆแต่มันก็ใหม่ๆเลยใช่ไหมมันเป็นเรียนมันติดขุดมาใหม่ๆเลยเชื่อเรียนใหม่แล้วเขาใหม่ๆแต่บอกว่าดินภูเขาไฟไม่ใช่ดินภูเขาไฟเพราะเขาไม่ได้ดินเขาไม่ได้นำถุงมะพร้าวเขาบอกว่าอนาคตมันมีปัญหาพี่ลองถามเขาดูดิพอตอนเริ่มต้นเราไม่ได้ถามเขาทีนะว่าตอนเริ่มเลี้ยงเลยแต่อ๋อกี้เขาบอกอินบูไฟนี่ว่าเขาบอกว่าได้มาไม่ไม่ควรปลูกในถังด้วย Another question when you first got the new material what do you grow itOkay. On your side. Yeah. Normally, when we dig from the we dig it from nature, and then so normally we just put in the pot with this soil also, and then put in the shadow, put in the shadow, so let it grow.